ကောင်းတဲ့ပြည့်အမတ်တည့်ရှင်ညောင်မျိုးအောင်တော်အကြီးအမန်ဤတန်ကြတဲ့တော်ချင်းစီတော်မြင့်ဤမတစုအောင်တော်ဓမ္မစကုဆရာသာမများဓမ္မရောင်စဉ်ဓမ္မစကြာဝေတင်းသူဝေတင်သားများစုပေါင်း၏စုဆောင်၏မတည်ဘုရားဝေကုတုများလူတန်းချင်းဖြင့်တရားတော်ဓမ္မမိတ်ဆွေတို့ရောဇင်တို့ สุบังเหตุดูแทนดอธรรมบูชาญาติอธิคันยิจัมปะอะตอตะบาลาจิอภีนิเตยามเวเจตนาเฮ้ยสุบังเหตุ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 ส
เนจิวุโตโซเรเตยธรรมะโกมโหจะมนาจาติมิเตยปันสิจิตโตมุตองตองโลกะโจตะชินโตเมตเตยอุไฑมาปันสินติโรอนันโตนันตะงาวารุเยกงโกอายุงปิโรอานุสิโกจายะอังโลจิพุทธะกุณังพุทธะกุณังตะนันตังอาวินทามิวาเมยา
တရားဝဲဖြစ်မြောက်တရားဝဲမှာလူတိုင်းကြတဲ့ပုဂ္ဂိုလ်တွေဒီအတူဒီတရားအလူလို့ဘုံဘုံတို့မပြောရမှာလားပြောရမှာလားပြောပါဗျာတပါးဒါနံဓမ္မဒါနံစီနာတိတပါးဒါနံခံသိမ်းတော့ဒါနာတွေတဲမှာဓမ္မဒါနံတရားလူအမျက်ဆုံးပါဘုရေမျက်စွာဘုရားကမိန်ကြားတော်မူခဲ့တဲ့အလူတွေကလူတွေမှာဘယ်လူအမျက်ဆုံးလဲဆိုရင်တရားအလူကအမျက်ဆုံးဘယ်လူကအမျက်ဆုံးလဲတရားအလူအမျက်ဆုံးပါဗျာနိုင်ရည်အလူများစွာစီလျံ
အဲ့တော့တရားလူကြီးတရားတယ်ဆိုတော့လောကမှာအမှုမြတ်ဆုံးအလူတရားလူကြီးလောကမှာအမှုမြတ်ဆုံးအလူတရားလူကြီးဘုရားဟောကြားတရားဆိုတာဘုဒ္ဓံသောအမြတ်ဆုံးယရဏယရဏတရားကျိုးစားမကြပြင်းထူတာ ကဗ္ဗလူမွဲပါလောကမှာတဲ့ကဗ္ဗမှာတကယ်စင်ရဲမွဲတည်နေတဲ့ပုဂ္ဂိုလ်ရှိတယ်ဘယ်လိုပုဂ္ဂိုလ်တွေလဲဆိုတော့ဗုဒ္ဓဟောကြားတရားဆိုတာဘုဒ္ဓံဆုံးယေဆုံးယရဏယရဏတရားကျူစာမရှာပြင်းသူကကဗ္ဗလူမွဲပါ ညစွာတရားဟောတာတဲ့တကယ်တန်ဖိုးရှိတဲ့တရားဓမ္မတွေဘုံဘုံတို့လောကမှာမရှိဘူးလားရှိပါပါဘုရားတရားဟောတာတဲ့တရားဓမ္မတွေလောကမှာတန်ဖိုးဖြစ်လို့ရရဲ့လားရှိပါပါဘုရားတန်ဖိုးဖြစ်လို့မရတဲ့ဘုံဘုံတို့တရားဓမ္မတွေကိုရှာကြမ်းနေပြီအခုလို့တရားဝဲခြင်းမှာတရားနာနေပြီဆိုလို့ရှိရင်တော့ဒါလူချမ်းတာကြီးတကယ်လို့ဒီတရားဝဲမှာတရားမနာဘူးတရားဓမ္မတွေကိုမနာဘဲနဲ့လူမှုနယ်ပယ်မှာဖြစ်လို့နေဖြစ
ွဲတွေကသူတော်ကောင်းတွေအခုတရားနာလာကြတဲ့သူတော်ကောင်းတို့ကလူချမ်းသာတွေလားလူငွဲတွေလားလူချမ်းသာတွေပါဗျာရေရေပြောစမ်းပါလူချမ်းသာတွေလားလူစင်ရဲတွေလားလူချမ်းသာတွေပါဗျာဒီလိုဆိုဗုဒ္ဓဟောကြားဗုဒ္ဓဟောကြားတရားဆိုတာအဘုဒ္ဓံသောသမျက်ဆုံးယရဏယရဏတရားကျိုးစားဖွေကြရပါကဇဗလူချမ်းသာဒီတော်ကောင်းတို့ရဲ့ဒီကနေ့တရားပွဲကြီးမှာတရားနာယူလာရောက်ပြီးတော့တရားဓမ္မတွေနာယူရသည်လူကြီးရဲ့ဖြစ်ရလားလူချမ်းသာဖြစ်ရလားချမ်းသာဖြစ်ရပါဗျာအဲ့တော့လူချမ်းသာဖြစ်ရတရားဓမ္မတွေကို나ယူပြီးတော့နေရတာတကယ်ဘုံဘုံတို့ပြောကြရမကောင်းလားချမ်းသာဖြစ်ရ나ယူခြင်းမဲ့အလူများစွာဒီနေရာဘယ်လူကမြတ်ဆုံးလဲအလူများစွာဒီနေရာတရားအလူကမြတ်ဆုံးပဲတဗ္ဗဒါနံဓမ္မဒါနံသီလာတိတဗ္ဗဒါနံခံသိမ့်သောဒါနရေတမဓမ္မဒါနံတရားအလူအမွန်မြတ်ဆုံးပါဟုယေတတ္တံလူနံဓမ္မတတ္တဝါအလုံးတို့ဟိကြည်မာဆုံးသောဆရာအမြင်မာဆုံးသောဆရာတဆုဖြစ်တော်မူသည့်ဘုရားမြတ်စွာသည်ဩဇာကောင်းစွာမတည်မြင်ကြခဲ့ပါပြီတတိသာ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 ဘဝတန်တန်ဓမ္မတန်တန်ဈိနာတိသတိတော့ယတာတွေထဲမှာတရားအယတာတွေအကောင်းဆုံးပဲတဲ့သူတော်ကောင်းတို့ရဲ့ဘယံတာတွေမျိုးစုံထဲမှာဒီကနေ့ဘေးရတာကအကောင်းဆုံးတယ်ဆိုရင်ဒီတော်ကောင်းလေးဘေးအရတာကအကောင်းဆုံးတရားရတာအကောင်းဆုံးခုတရားရတာကြီးအကောင်းဆုံးတရားရတာကြီးတဲ့တို့တွေခံစားနေရပြီဒီကနေ့တရားပွဲအကြောင်းပြုပြီးတော့ဘုံဘုံတို့အာရဒါနကုသိုလ်ရှင်တွေရောဘုံဘုံတို့မရှိဘူးလားရှိပါရဲ့အဲ့တော့ဒီကနေ့တဘောလာပြည့်အပြင်နေ့တရားပွဲကြီးကိုအကြောင်းပြုပြီးတော့သူတို့တွေအာရဒါနတို့ကုသိုလ်ပြုလို့မယ်တရားနာလာကြတဲ့ပုဂ္ဂိုလ်တွေကိုတို့တရားတာနဲ့အာမိတဒါနအာမိတအရာတာနဲ့တို့တွေကုသိုလ်ပြုလို့မယ်ဆိုတဲ့အာဟာရဒါနကုသိုလ်ရှင်ကြီးရဲ့ပုံမုံတို့စိတ်ဓာတ်ကိုပေါ်ပုံမုံတို့ကြည့်ကြည့်လို့မကောင်းတာအဲ့တော့ပုံမုံတို့အရာတာတွေရတာတွေတည်းမှာဘယ်အရာတာအကောင်းဆုံးလဲဆိုရင်တရားအရာတာကအကောင်းဆုံးသူတော်ကောင်းတို့ရဲ့ဘယ်အရာတာကအကောင်းဆုံးသဗ္ဗတတံဓမ္မတတံသီနာတိသဗ္ဗတတံခံသိမ့်သောယတာတိဓမ္မဓမ္မတတံတရားယတာတိအကောင်းဆုံးမွန်မြတ်ဆုံးပါဟုယေသုံးလောကထွတ်တင်ဖြားခြင်းကိုရောမြတ်ကြီးတိ
kaun swamadhi main jaage baambe dadi Yada nyaswa Shiliya Be yada ga kaun swamadhi Yada nyaswa Shiliya Tiya yada ga kaun swamadhi ตบันดันเด้งตมันดันเด้งสีนาติตบันดันเด้งขันเด้งดอกเปียวมุ่ยเสียดีเจมันดันมันดันเด้งเตียเนี่ยเปียวราก้องซงเด้ตัวบ้านนี่เลาะกันมาเปียวเสียเปียวเสียดีเด้มาเด้เปียวเสียก้องซงเด้สิเตียเนี่ยเปียวยาราก้องซงเปียวปานเนี่ยเปียวราก้องซงเตียเนี่ยเปียวยาราก้องซงมาเปียดิกะนี้ปู่มุ่นโตเตียนายาละมาเปียวอูล่ะ โอ้ดีกันนี่สิพ่อมุนโตยะยวากะเตียชิกินตุโรจินีโยเสยวันเตหะสีโรยินติชินยาซาชิเดพ่อมุนโตยะยวากะลันซาเดเตียชิกินตุโรจินีอาโลวาตีนิญะธรรมเตียเนี่ยเปียวณียะดานิมิโกโกมิมิกงยูเตียมะกาวดาอะมะเตียไดโซอเปียวญาซวาสีเตีย เบี้ยเบี้ยงกันเนี่ยสงเด็จเบี้ยเบี้ยงสวยสี่เดียวเตียนเนี่ยเปียวรามเนี่ยสงเด็จเบี้ยเบี้ยงมาเก้าหน้าเออธรรมะยี่เดียวธรรมะยี่เตียนนายนายาละเปียวเยล่ะสุดธรรมะยี่เปียวราบ่เปียเตียนนายนายาละโน่นอนดีอยู่เปียวเลยเปีย เดี๋ยวเจอเราเลยสุดธรรมะที่เราเจอเลยเช่นเดียวกันเดียวกันนายาเราเดี๋ยวเราไปเอาเจอได้ส่วนเดียวเดี๋ยวเจ้าเวปีก็เราไม่ติดอยู่ตาปีก็เราไม่ติดเลยตัวว่างเลยเจ้าเวปีก็ไม่ติดอยู่สุดธรรมะที่เจ้าน่ารู้แล้วมันน่ารู้ละเจ้าน่ามีเรื่องเจ้าคนมีเรื่องตัวบาปอยู่เนี่ยเลยตัวว่างเลย ดีนี่นะพ่อมโนเตียนนายาเราไม่เจอหรอกคุณน่ะเด็กก็มาอีกลูกเจอหรือยาวมาละเออเตียนนายาเด็กเก่งกว่าน้าทองดีหรอเตียนยังยังกันเลยกูกูกันซ้ำดีหรอมันเจอยามาละเจอมาละแต่ว่าเด็กเด็กทำมาเด็กเด็กที่นาทีแต่ว่าเด็กเด็กแค่เด็กดอกเจอเตียนเรื่องอารมณ์เดียมาทำมาเด็กเด็กเตียนเนี่ยเจอเรื่องดีกังวลบางหุ่ยต้องรอ เดี๋ยวเดี๋ยวเบี้ยเจียงกรองเนี่ยจีดีก้องสวามะเดมิงจางเก็บบางบินเดจีนี่เนี่ยผมบอกเลยเดียร์ละเมื่อที่อุตุเกิดที่ว่าเลยเมื่อที่อุตุเกิดที่ว่าเลยเจเจดีเดียวว่า นี่มาสู้ลุเตียนนามีอะไรก็ปีอะไรก็ได้จำไว้ดีพ่อโมโนเตียนนามีดีแล้วเดี๋ยวพ่อโมโนไม่มีใครมาเก่านะเตียนนานอะไรอะไรบาดีอะไรลุงมีเงี้ยมันชี้ใจยังใครอยากชี้เออชี้ได้เอาดีพ่อโมโนว่าเตียนนามีดีดีก็ตั้งใจสิบีเอาเจียร์เลยพ่อโมโนไม่เตียนละ แล้วเราก็มาดูท่านดูท่านมาพมโนเงี้ยชื่ออุ้ยไม่ใช่เจ้าละเออพมโนเด็กเงี้ยชื่ออุ้ยชื่อเดลโต้เตียจุกเองดูเราเองดูมาเลยเงี้ยชื่ออุ้ยชื่อเอพมโนเงี้ยน้องอ่ะยูเตบีตาบาลเลยดูเราเนี่ยพมโนบีตาบาลเลยยูเวดเดลสุรสามปีเป็นบูดะปาเป็นบูดะเลย สามีเต็มบ่ได้ยุติได้ดอกยัวก็เงี้ยชิบุกุลวันเอาละมาเลยดูดวงเลยเด็กเกี่ยวเนี่ยจะกูเนี่ยอะไรล่ะดูก็เราทำงานดูกูมึงว่ามันดีเป็นเนี่ยอะไรป้าจะสลายตัวเราดูบางเรื่องเนี่ยมันตัวลีเป็นเนี่ยมันแต่จะมึงยังได้ที่เดียวมาอย่างมาที่เนี่ยโม่บอกทำงานเราเนี่ยอะไรเนาะดูดวงเลย บ่มึงยุติได้ดอกกระดูกกุลวันอะไรสุดหรอยัวละ
เมื่อเจ้าก็ล้วนเนาะยาก็เมื่อเจ้าก็ล้วนเนี่ยสุดเลยจะเอาพวกมันลงทุกอย่างนี้ไปยี่อะไรไปยี่อะไรไม่รู้ยี่เลยสุดละอเมริกันเดียวกันกันยันดันอยู่ยี่ยันยันอยู่กูจะไปยี่เดียวอเมริกันเดียวกันเดินมาหนีกันเดินอยู่สาวเดินอยู่ยี่จะเงี้ยงส่วนเดียว ชิ้นนี้ไม่ได้หันเลยหรอมาจอมเพื่อจอยยังวันนั้นเราตาจะมองสุดเองกันเนี่ยล้วนมีอะไรสุดยอดก็ตุ้งยี่อะไรสุดยอดเงี้ยชิ้นที่ยี่ลูกยี่อะไรลูกยี่อะไรเงี้ยชิ้นสุดยอดก็พวกมันเราพี่เนี่ยมีอยู่เดียวตรงนี้มีอยู่เดียวเลยเออเราพวกมันเรายังว่าเงี้ยชิ้นที่ล้วนเนาะ ยูยาวขาจ้าก็รู้เงี้ยชิ้นอุดรนะก็บริโภคแล้วมาเลยเงี้ยชิ้นอุดรนะเงี้ยชิ้นเนี่ยตัดแต่ได้สารีพวกมันไม่เยี่ยวละเอร่าก็พวกมันรู้ที่ฮันดีก้าบีมาเจ้าที่บ้าวเลยที่ฮันดีก้าบีมาเจ้าที่บ้าวเลยที่ฮันดีก้าบีมาเอรียังยี่บีร์พวกมันรู้สักคนสักเจสักคนยืนยันเราบีสุรอยาก็ เงี้ยชิ้นหมูจิ้งชิ้นดีล้วนยังอยู่ยากับรู้กันละจิ้งชิ้นอะไรนั่นแหละพวกมันรู้กระเบียร์ดียี่อะไรเนี่ยปลาดียี่อะไรมาเลยยี่เนี่ยกูอยากเนี่ยกูสุรอพอจะน่าหัวมาเลยเออจิ้งชิ้นอะไรนั่นเนาะยี่นั่นเราเงี้ยชิ้นดีล้วนเนาะเงี้ยชิ้นกระเบียร์ดีเลย เยอะเลยยาวเลยจิ้งจกอยู่ปลาจิ้งจกอยู่อะไรเนี่ยลงจริงส่งยิงกงเก็บจิ้งจกเลยมูลาโรมันดีตัวว่าเลยน่ารักอย่างน่ารักมากรู้เยอะเลยที่ดูสั่งนั่นเช่นเนี่ยเนี่ยลงจริงส่งยิงกงเก็บจิ้งจกเลยมูลาโรมันดีตัวเจ้าหนี้ดำเนี่ยยังมาอีกนะสิบกว่าปีจะจำเป็นดีจริงดาวร้อนเนี่ยมีเจ เขมรยาลีเนี่ยจีพงโยกว่าเจ้าหน้าว่าเราเลยยินดีมาได้เจ้าส่งเสียเลยสุดเลยทุ่งยี่บอลีเด็กเอ๋อจีจีอุจจาระเด็กเอ๋อสี่อะไรสุดเลยมโหบุยินเนี่ยเต็งกูเนี่ยเจ็บบุญมีเชียร์ได้ดูเลยตัวสี่อะเอเวนเซ่ตัวว่าไม่ใช่ผมก็เจ้าเนี่ยเราไม่กูน่าติดชะนาร์เราเออ เงี้ยชิ้นเดียวจังปริยาโรยังเงี้ยอยู่ฮะอยู่แต่จังเงี้ยชิ้นเดียวจังปริยาเรนเงี้ยชิ้นอุตส่าห์เรียนเรียนจีลาโรจีเรกูกูเรียนยังยังอะไรก็จะรู้ชิ้นเดียวเรียนยี่เลยน้าอุตส่าห์ได้ยี่เลยยังอะไรรู้พวกมึงสุดได้ยี่เลยสิบ่าวอันเดียบเราสิบ่าวเลยบางเรื่องอ่ะยี่เลยที่เป็นยังอะไรรู้คุณอะไรก็เรียนเรียนยังอะไรคุณอะไรก็เรียนเรียนแบบเดียวเลย ยันนี่เป็นหมดจริงๆเลยอ่ะตลาดก็ยูเซนเป็นบางส่วนอยู่ยันนี่ตัวจานนี่ก็เอ็มอาร์เจย์น่าเจอเนี่ยทั้งนั้นเลยยูปลุกเจนเราตัวยาเป็นแม่ยูมาดูว่าตัวเจนเนี่ยแต่เราพูดมันว่ายันนี่ยังไงเราคู่ประกาศที่ประกาศเสียดีชีวิตเลยนะชีวิตเลยนะเออเราไม่ใช่เจ้าหน้าจ่าเราเขียวกับเจ้ามาดูเอาละ ดูเรื่องมาเลยว่าแต่ยังไงเช่นยังไงพวกมันรู้เจ้ามาดูเอาละสักมีเนี่ยนายมีอะไรยืนเนี่ยกงกาวานายนิยามจังดอกกายันละนิดเดียวดูเรียกอยู่ยังก้าอุนันติบวาดีวันบินนาเดงก้าอุจันนาจาระดันเดรามบุบวาตีรามเมสงจาโอ แต่เดี๋ยวนี้ยานาวีส่วนเนี่ยพวกมันก็เรียนเรียนเจ้ามาดูเอาละแต่ถ้าว่าเราพวกมันก็ดีกันนี่เจ้ารู้แล้วก็เงี้ยเชื่อสุราก็มีบารีกูเจ้าละรู้กูเจ้าละว่าเลยเออพาลงเงี้ยเชื่อรู้เจ้าอะไรเนี่ยสุยแต่ถ้ามาอุจงกูก็เชื่อสุราเลยเว้กูเย่พี่เนี่ยมีดีกูก็ยังส่งเชื่อสุราแต่ถ้าพี่ยูเชื่อละ มียูเชียร์ละพี่มียูเชียร์ละพี่มียูเชียร์ละที่สามมาเลยที่สี่สุราเลยเว้ยมีบารีเว้ยกูว่ามีบีร์ก็ยังมีบีร์ที่บีร์ก็ได้เว้ยมีบารีมียูเชียร์สองมาพี่ยูเชียร์สองมาเลยที่บีร์ก็ได้เว้ย
ที่นี่อันนี้ถ้าจะมุลกับดุจารีอาโนเยเชื่อผู้ดีมีปานะบาปรัวเลยมีปานะบาดีโตตุรกันเนี่ยอาโนเยปาอูจีลามาจีลามาเชื่อใจเด็กปกุริโอเงี้ยเชื่อผู้ดูเจ้าลุยายะละเอ้าดีกันนี่ผมมองมาว่าเงี้ยเชื่อผู้ดูเจ้าลุยบาวาเลย เอ้าเงี้ยเชื่อเรื่องเจ้าดูเรื่องแบบเจ้าเมียเงี้ยเชื่อเรื่องกูเจ้าดูเสียเมียปงเนี่ยเจ้าเมียเงี้ยเชื่อเรื่องบลูเนียมันเรื่องสุราเดวีพมวาดีเนียเจ้ามาน่าเลยเหรอถ้าจะมาพมวาเมียดีอะไรบาดีอะไรเงี้ยเชื่อเรื่องตัวกันเลยบาดีอะไรเป็นยังเป็นเจ้าเวนนั่นต้องรีการังวารามี นั่นเราไม่รู้ยี่กงยอดยืนยาวอุดรกันกันมาบังดูเราบังดูลองกันมาเจ้าสั่งลูกมาโกนนายเด็กปกโกนนายอุจิเดอร่างก็รอมีบีบานนับบ้านสุดเลยเงี้ยเจ้าอุดรว่าเว่บ้านเราเงี้ยเจ้าอุดรยาเจ้าสั่งลูกมาโกนนายอะไรสุดหรอบ่าวบังการันเป็นเจ้าวิมาดาบิดรอมปูดานะ มาดามบิดรามีบ้านนับบ้านดูดีบ้านนั้นชีเอ็มบีตามเนี่ยต้องมีรอยบ่าวปากการังยันต้องเจสุสิจ้าเบโกยแต่เรามีบ้านนับบ้านดีแต่ตอนนี้ดีเอ็ปโอมาพมุโรเจสุมันยาวละบ่าวปากการังกงสุเรเจสุยาเรกงปากงนี้เนี่ยสุรจุยกงมุยกงเจ้าดีกว่าเลยเจ้ากงเจ้ากงสุเรเจสุดีพมุโรมาไม่จีวละ ดาจามุกโมโนเสด็จญาติตุลาวังนี่ละเจ้าจ้าบารมีเวลุกันบัดดังนัตเตนิราจุจิโรมาบารมีมีจิจิมีบานนับบ่ายกงเจจุเนนัยชาไนเมสุโลจิวายันยาดาสิโรเรมีบานนับบ่ายเงเจอุริเจจุจิมาบุบุมาบารมีมีจิเนนันจาไลก์ มาเรื่อยๆมีจีเป็นเอาเป็นจีเจวันเลยตัวนี้วันสี่มีบ้านนับไปมีแต่เนี่ยไม่ไหนวายันยาดาสิโรดีไปยันยาดาสิวาเลยได้เจอมาบารวีจีเจวันเลยนับยามีบ้านโกนิสาวายันยาดาสิโรดีมาบารวี ที่เจ็บบาดเลยเจ็บยังบาดเลยมาดามปีกาโกนิสาวายันยาดาสิโรเลยมาดามวิเวรุกันบันดาวานั่นเดนิดาดูจีเดมาบราวิมีจีดีมีบ้านนับบังเงี้ยเจ้าอุดรีเอโกนินนัยซานนัยบ้าก้า วายันยาดันเดงเงาบาร์เรหุยเอาการเดินเดินเดียนยาสิโรดีกังกามันดีไม่ยังเก็บบาบินเดดีบาราวีเวลูกันปัดดังดมอดอดุสิดมอดอดุสิเกดัง เออพ่อมโนนั่นเป็นเจ้ากรรมมาบราวีเนี่ยจีบเราเจ้ามาเรียนเดียวเดียวเลยมีบ้านนับไปก็เนี่ยนั่นไม่สุดเลยใช่มาบราวีเนี่ยจีบวายเลยเนี่ยติดดีเวชีเลยที่นี่จีบเราบ้างเลยเจ้าดูดีเจ้าเราบ้างเลยมีเนื้อดูอุณหภูมิกันยูสนาเลดองนัดดองมีสังเนื้อสุดเลยมีมูจังจีอามีบ้านนับไปก็เนี่ยนั่นสานได้บ้างก็ น้องจูเนียดันสิโรเลยน้องตะคุบตะมาลีพี่ยิ้มดังนี้เป็นน้องยิ้มเนี่ยเบี้ยวเบี้ยวเด็กนี่ก็หน้าตาเย่โกเน่ซาไลเดสุโรจิโนมันได้มาเยี่ยมมาเลยสุเรยิ้มดังนี้ที่บ้านเนี่ยดูว่าเลยน้องจูเน่ดูว่าเลยบ้านเนี่ยดูว่าเลยยิ้มดังฮะยิ้มดังฮะยิ้มเดสุเลยมาดามพี่จ้า โกนิสาวาอุจูมยาดาจิโรติเอ้อที่เนื้อดูอุณหภูมิกันลมดังยิ่งมาเรื่อยๆมันยิ่งมุดดังยิ่งอ่ะ
มีบ้านนั้นบ้านยังคงเนี่ยนั่งสบายเนี่ยสุรุจิบ้านเนี่ยดูด้วยเนี่ยน้าอุจุเนี่ยดูด้วยเนี่ยบ้านเนี่ยดูด้วยว่าเลยน่าจะตะกุบบ้านเนี่ยสันติจะอุปมาบีร่ากับบ้านเนี่ยเป็นเลยสุรศักดิ์วานันตุสิกเกเรอ๋อศักดิ์วานันลมเดียมาเจริญมาเรื่องสุรศักดิ์มาเสด็จวานันจิตมีวันนับไปก็เนี่ยนั่งสบายกว่าตุสิกเกเร ตุสิกเกเรอันนับพามยาดาชิโรเรปามยาดาชิโรเรไม่ใช่สัจจาวันนาเจียนเจียนบาลเนมาดาปิดาโคนิสาอันนับพามยาดาชิโรเรสกาวานันตุสิกเกเรโนมเดมาเจียนเจียนบาลเนสุเรจีเจียนบาลเนสุเรสัจจาวันนาจีอา มิวันนับบางเงี้ยจะอุ้มยันเนี่ยก่อนเนี่ยนั่งสบายกว่ากันดูสิกระอันนับบางยาดาชิวเย่เอาเงินเดือนที่เสียเงินยาสิตัวกองดูดีกองจอมดีไม่สู้เก็บบางเดือนดีดมุดอันบางดีกันยังดัง นโมตัมปันติกันยังดังนโมตัมลุ่มเดียมันเจียมมาเรศุเรมาตโมเดียดีเลี้ยงอ่ะบันติกันมีบ้านนับไปยังคนเนี่ยนั่งสบายกว่ามูยีปัญญาดันสิโรเดตาอุปมาดีบาลีบาลีมีบ้านนับไปยังเจดูจีโรเนจูนนั่งอุยเจดูจีโรนี่กูพมุนุอุปมาดีดาระนั่งสุจิเมียมหาตโมเดียมเจียมบาลเด มาดามปีจ้าโคนิสาโคนิสามุยเนี่ยมุยบางเนี่ยดานชิโดเร่ธรรมดาบางที่กันยาดานธรรมดาบางเจียนเจียนมาเรนสุเร่มาดามุเรียจีดีนี่บ้านนับไปยังคนเนี่ยนั่งสบายกว่ากันบางที่กันมุยบางเนี่ยดานชิโดอยู่เย่ เอาเงินที่เจ้าหน้าที่ตัวกองรู้ที่กองสวามีไม่จบกันบางทีเด็ดดีบ๊วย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 บ๊ว
Dure, the Banet Duare, Dura Vanoye. Viva Navaya, Jesus, Jibo, Nidigo, Bombondo, Upama, Nidin, Jobia, Nidia. Era Viva Navadi, Banet Dure, Zoro, Jemadine Dure, Banet Duare, Banet Dure. Era Viva Sura Mumbonga, Jemadibama. Nandin digarena midangruna Pwaro murida Kwero ubeka Ero mira nama bhyamadine duye Bhyamadiyya bhyamasutiyan divane nire Pane nivale Lajati mibhasura Mumbonga bhyamadibama Sandhi Tigarega Midha Karuna Ero, Prithandi Tinevi Suvanera Mipa Nabama Midha Ne Karuna Teya Nabha Kewanevi Dane Bhavale Midha Suraka Madhali Chamavadi Chanavadi Midhya Vambaitama Kali Shivi Suvanera Ami ada mita thandu, ti ada beta demi cianya mama cianya dada wanita mama siwa di itu mita mabula. Biang ada tadi, mengaruh ya wanita mandi biar budi tadi salu jin, bu mawe, lau mawe sures, keruna dia, padia wale, mandi tiga lega mita keruna, parang mudida, parang kadera bahje wale. Murida, kau dah lihat minyak mulai solusi, wanya wanda macam mana? Nampak kau ubi kah? Enam jalur,
down so low, Yanni to the devil, Ubeka, Diani, Tabiari, Ubeka, Dali, Tamabiara, Ubeka, Dali, there are Molo, Majidi, Nolo, Enam Dugalo, Tara, Mohobu, a Senoti, Yella, Semadi, and every Kunime, Sindhi, and every Ubeka, Diani, Pidani, to do job lessons in Nivazi, Ubido, Mivaga, Ubeka, and Diaula. Padamu Miva Jesus Sasa Jilo Jama Jilo Majava Kenajoji Miva Sura Nuboga Jama Jibama Dandin Digarega Medagruna Paro Murida Pero Ubega Miva Jesus Sasa Jilo Jama Jilo Majava Jama Jilo Ninjane, Pujane, Pujane, Solution, Tachamajane, Mimi Ema Sinida, Miva Nabandi, Jama Jide, Mimi Ema Sinida, Jama Jinabago, Pujo Naiba. Nivadi, Ahu, Nia, Gonene, Jizon, Nedlo, Boba, Sriya, Gonene, Jizone, Tadamu, Uzome, Suruchi, Mimi, Ema, Sinide, Nechi, Unabago, Nechi, Una Ugo, Uzova, Panavado, Chipinaji, Tulavani, Madiola, Madiola, Tadamu, Bomono, Nivadi, Jimabo, Nigado, Tulavani, Ano, Madavula, Majarula, Bone Jima, Yoni, Tiyone, Mapide, Uruda, Pomolo, Jesus, Nidigo, Madura, Madura, Luva Danda, Idongana, Pago, Nayami, Gona, Wetting, Arsalia, Amiendo, Jetting, Arjula, Jesus, Gonga, Magonangu, Niva Nagamu, Loki, Nine. เบเบนะเบเบกะกุญญะเบกะกุมมามีบะนะบะโกตีนพี่တော့อะเนติยากาละเบတော့จินจีจินเลยดิโยชะคันพี่တော့ปิสุลุจี้ตองมามีบะนะบะเยจีซุดิไม่จีนายนูเยจีนายะล่ะเออโลกินี้เนี่ยจีซุสั่นเย ไอ้นิพพานเจตุสันนิเลยเนี่ยพระองค์โนอกุพระองค์ลงนี่แหละนิพพานนบังโกบรรลุเจตุสัตว์เมสุเนี่ยพระองค์เนี่ยสิมันเป็นนี้เลยพระองค์ပြောပြမယ်ဒီနေ့ညတော့ဒီဘောင်ကြီးဘုံဘုံတို့လောကမှာအနန္တောအနန္တငါးပါးဆိုတာရှိတယ်အနန္တောအနန္တဘယ်နှပါးလဲငါးပါးဆရာတရားတန်ခါမိဝါ เสียเอราวันนั้นบวชลาภกันบันโซเปียวบวชลาภกันบันโซเปียวๆๆบาเลยบวชลาภกันบันโซไล่เสียทีตรงนี้มะจายปันโตวินตรงนี้มะจายปันโตวินลุนะอุไคไฉมันเตนลุนะอุไคไฉมันเตนกูว่ากูยินละลันเซนกูว่ากูยินละลันเซนโบจาปันตะปวิน ဒီကနေ့ပန်းစင်ရမယ်ပန်းဒီ၅ပွင့်ရှိတယ်ဘယ်နှပွင့်မှာလဲ၅ပွင့်ပါငဲချူဦးတွေလည်းဒီနေ့ဒီပန်းတွေကိုပန်ရတယ်လို့ငဲချူဦးတွေကိုကျေးဇူးဆက်ရမယ်သားတွေတမီးတွေညီတွေညီမတွေအားလုံးလည်းပဲဒီပန်း၅ခွင့်ကိုတန်ကိုပန်ရမယ်ဘုံမကန်ပန်တော်ဝင်လူနာဥက္ကဋ္ဌိမှာတင်ကိုဝကိုရင်နန်းနန်းစင်ဗုဒ္ဓပန်တပွင့်ဗုဒ္ဓတန်ကိုလည်းဘုံမတို့မတန်ရမှာလားတန်ရမှာလား นอกจากปันตะเวนได้โดยที่แม้อเปลโยยสังสังเปโตญะอัตตะกาเวมีโตญะอัตตะกาเวมีชาวะกุญญะนันนันเซนชาวะกุญญะนันนันเซนธรรมปันตะเวนธรรมปันตะเวมีทีนี้วิทาได้สายะนี้แท้มาป่าได้ตวะลาภูปันตันโซสุดะสายะนี้แล้ววิทาได้หอบพี่เนาะ เออธรรมะปั้นโกปั้นเลยส่วนพระองค์โนบาขึ้นมาเลยสุดอเปรีวามาล่นบา 4
ชาวากุยนันนันเจนจะมาบันเดบุยจะมาบังกุโกดุริอาลุมตันเดมุลาบันเดมุลานาดุริไลโซจิเมียตงบงบีเดกะปูจาเป็นอดุนไซจันสุบิลเวนเมียทีเจนโกโกเมีย ตังกาปันตะเวตังกาตะเวดงกงปิระกังโพจันติอะตินไสจันปิปิเลญัตติจินโกโกเมตังกาปันตะเวโกตังกาดุโดปันโพนะมะกายะมะลาปันยะมะลาเอ้อตังกาเนเนียมาบลูปันยะมาเลยสิโดพะยาเจซูติปิโดพะยานีจินเนไดนีปิณีเลยสิงดาพุทธะปันโกปันนีราเว ဓမ္မပန်းကိုပန်းနေတာပဲမိကလေးတို့သူတော်ကောင်းတွေဟာအဲတမောင်းလာပြီအပင်နဲ့မိဘကျေးဇူးဆက်ဓမ္မသူရင်ကြီးမှတရားလာနာယူတယ်ဆိုတာကဘာပန်းပန်နာပါလဲဓမ္မပန်းဘာပန်းပါလဲအဲ့တော့တန်ခါပန်းကိုပန်းမယ်ဆိုရင်တန်ခါတော်ရဲ့ကျေးဇူးကိုတည်ပြီးတော့တန်ခါတော်ရှင်သူမြတ်ကြီးလက်ညွန်တဲ့အတိုင်းလက်နာကျင့်သုံးနေမယ်ဆိုရင်လည်းဘုန်းဘုန်းတို့တန်ခါပန်းကိုပန်းနေတယ်လို့ဒီလိုမှတ်ယူထားရမယ
Ngesin bawa doa ye. Jemuin juzu sang sang de. Nimu tau ne jizu ye. Mi ba banda we. Ngesin bawa doa ye. Jemuin juzu sang sang de. Nimu tau ne jizu ye. Mi ba banda we. Oh, mi ba banda le. Pansin daya me. Padang ni tu dah, ni ni ye ye, nama dulu ye, apa mac? Cuci tu, muci tu, ni masih ura. Tapi cuci tu, muci tu, tu hati biru, miba nak bangku, jangan biru. Cuci seni mencuci yang dah, miba bangku, pansi ni lah. Miba bangku, mabang seni usul si yang lo, pemulu, jadi si deh tu ni tu apa pada lah lewe si. Tapi aku tu dia mesti lo daga, aku tu mesti beli ni. Miba nabago, Yesus saya mago, masa beli mesuai nama, ni tu apa daga? Apa sih deh, lo ni tu apa jodoh lah deh sih deh. Kita orang nak dapat nasi jadi me. Longi longo ni dia, tanya boi demisa, ni saya kongsiin deh. Saya pandamwe, longi longo nyabinya, tanya boi demisa, nyasaya kongsiin, saya pandamwe. Hello, saya bangun dan duduk, bayame. Yesus tiada, Yesus sayang dan pandang ni kau, jadi kau balik. Jesus tibi, Jesus sani, tanpa ni lah, jadi. Jesus tibi, Jesus sani, tanpa ni lah. Tapi Jesus mati, Jesus macam tu je, tanpa tanpa tahu, lo duri, macam ni kok. Kalau pemulu, iban awen banjir tu luna amiat cipu, iban awen banjir tu luna amiat cipu, kukuran kita uban jasin cipu. Ayo, di bangau minggu pasien ada bogo di le, luri le, cipte, nadi le, cipte, jemari le, cipte, cien, sangsau de, dua orang lagi, cien, bahasa de, miba ga, tadah minggu cipto, miba ga, tadah minggu, macam sangsau la, siaga dewe go cipto go, sangsau da, di lewe, dunia ga, dunia jinjin cipto le, cipte, jinjin macam sangsau la. Cetek tu jenis macam siapa la? Di luar ni pemandu tak ni pasien ni cengang mana ni? Yesus tibi lo, Yesus sayang lo, jadi bawa le. Yesus tibi lo, bawa awak bawa le. Yesus sayang le, lazu iban awen pasien tu. Luna amian cipio.
Kukurāṁ kītāpū Pāñjā śiśiṁyū Ero gomono Tīne gomono jyōjana gā Bhaṁjyōjana lē Sūrā Mīvārī Sūrā lēvē Tachinonga Pādami Mīvārī Sūrā Tachinonga Pārī vālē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  Mīvārī Sūrā Tachinonga เออกูตาลมีชื่อแก่ได้เฉยน้องอ่ะงามีว่าเจตสุโกสักแก่ดล่ะโตเมเจตุนี่เปลี่ยนด้วยกูไม่รู้ล่ะครับเออทีนี้พ่อมองว่าတော့เตยธรรมไตรจันจาจันเนี่ยพ่อมองว่าเตยพัดต่อตานี่ก็นี่จิบิ๋อฮ้อมาเลยมีว่าเจตสุจี้ดาโกတော့ติบิตาลมีนี่เบลุเจตสุใส่อ่ะมะเลยสู่ดาพ่อมองပြောပြပြီးရင်พ่อมองတို့ ဒီတမပါနေကြတဲ့မြေချူဦးအမိခံလာကြတဲ့မိဘနှစ်ပါးနဲ့ပါတာပဲသူတို့မှသူတို့ရဲ့မိဘနှစ်ပါးငယ်ချူဦးလည်းရှိကောင်းရှိနေအောင်ပါပဲသူတို့တွေလည်းပဲသူတို့ရဲ့မိဘတွေကိုကျေးဇူးချက်ကိုမလိုဘူးလားမလိုဘူးလားမလိုဘူးလားများတော့အပြင်အောက်ကိုကြည့်ပြီးတော့ပဲအပြစ်တင်တတ်ကြတယ်တဲ့အပေါ်ကိုကြတော့မကြည့်တတ်ကြဘူးထားပါတော့ဘုံဘုံတို့ ကိုယ့်ရဲ့အပေါ်မှာအဖေနဲ့အမေရှိတယ်လို့ကိုယ့်ရဲ့အောက်မှာတာသမီးမရှိဘူးလားရှိပါရဲ့ဗျာတာသမီးကိုယ့်ဘောကျေးဇူးမတိတတ်တာဝယ်ကြည့်ပြီးတာသမီးကိုအပြစ်တင်လို့မရဘူးကိုယ်ကိုယ်တိုင်ကကိုယ့်အပေါ်မှာရှိနေတဲ့ငယ်ချစ်ကိုယ့်ရဲ့ငယ်ချစ်ကိုမိဘနှစ်ပါးကိုကျေးဇူးဆက်ပြမှာအောက်ကတာသမီးရတဲ့အပေါ်ကိုကျေးဇူးဆက်မပြမှာလားပြမှာလားမပြမှာလားပြမှာလားအဲ့တော့ဒီကနေ့တရားဒ
dia, miba Jesus ada mana bini, so na tua mahi, bunia, ngaruh tadi demi Jesus angkau maha, ngaruh setanja jani ngaruh naya maha, ngaruh tapa ka jiwa suvi allah nalu, maya ribu, miba di level pemandu senja bu, melu ada lah, lu ada lah, kau bi dalam pemandu, ini tua mahi bini, so na bini, cipol lah jie, cang ribu, pemandu. Amini jadu nabi amini suraga sehari kuduka nyamanan nyama jadu nabi amini puyri tu cemba nanggu tersu biya cura cura le cengama pemondo sedang tangguh tiri busiara bihani ye jenye saya uduka ne sayi sehari ye puy biro tenang nyanong le biro jadu nabi amini hobyo weri diang weri cipu ada turuduri lai biro hoja ไอ้ล้วนเนี่ยอมินลาတော့อมินนี่นี่อมินลาจ้ะอมินลาတော့ตริกุจารอพญาจีကိုညစ်စင်တန်တန်သူတို့ကတောတောပြီးတော့ပြင်တော့ตริกุจารอพญาจีကလမ်းပင်းเนี่ยပုပ်ကိုတွေကိုပြောလိုက်တယ်ဟေးကောင်းကြီးမင်းတို့ကတဏှာရဲ့တော့အမင်းနဲ့အမင်းနဲ့ဩလာတဲ့ညစ်ကမနေတော့မင်းတို့အမေကအဖေနဲ့ကင်းလို့ရရလားပြောဒီပါလေအမေကအဖေနဲ့ကင်းလို့ရရလား ดูเอาหน่อยเอเจนต์นี่ล่ะติริกุจารอพญาจีပြောလိုက်တဲ့စကားတစ်ခွန်းကပါပါတယ်အမေဟာအဖေနဲ့ကင်းလို့မရဘူးတဲ့ဒါကြောင့်မင်းတို့အဖေဒီလဲလုံးရင်ကောင်းတာပေါ့กว่าဆိုတဲ့တိริกุจารอพญาจีရဲ့အဲ့ဒီစကားလေးတစ်ခွန်းနဲ့ပဲကျန်တဲ့အကျိုးတော်ဘွဲ့တွေပရာဟိတဘွဲ့တွေကနေပြီးတော့သူအဖေဒီလဲလုံးမှာပဲဆိုပြီးဖေနေ့တော့ရင်ကောင်းမလဲလို့သူတို့တွေစဉ်းစားတော့ဒီတပေါင်းလားကြီးအဖေဒီကိုကျင်းပ
Tabao Nabi, Nidi, Yetuavia, Giro and Kani, Yodi Ravale. Giro and Kani, Kunawa, Yi, Kabila with Gigo, Bianjua. Pagan Yugo, Tiaho, Lubagan Yi, Nagan Gi. And I will, Yetuavia, Pagan Yugo, Tiaho, Bido, Tamane, Jesus, Tadago, Yadu Nabi Nigo, Chigan Yo, Yadu Nabi Nigo, Bani do Tama. Bani do Tama Dale. อภิญญานี้กูนี่นั่งง่ายเนี่ยนามดีเนาะอภิญญานี้บานี่แหละเอออภิญญานี่ล่ะอภิญญานี่ล่ะดูบ่าวเนาะอภิญญานี่ลูกขอมาล่ะอภิญญานี่ลูกขอมาอภิญญานี้ส่วนน่ะမျိုးကြီးရေဘောเนาะဘုံဘုံတငယ်ချင်းနောက်တို့ဘယ်လိုနောက်လဲဟာဥပ္ပယနဲ့อภิญญานี้ဘုံဘုံကုမ္ပဏာရိုက်ကုမ္ပဏာရိုက်တော့อภิญญานี้အထင်ရဲ့မဲ့
ထူးဓမ္မရပင်းတို့ကုသရာရနေတယ်နောက်ကဘုံဘုံတငယ်ပြန်စားဟာဦးရဲ့ဟုတ်ပြီပါဘူးအဖေများကြီးတပည့်တော်အဖေတယောက်ပဲရှိရအဖေကလေးယောက်ပဲရှိရလေတယောက်ပဲရှိတာအဖေကြီးဆိုရပြီပေါ့ဘာလို့များခဲ့တာလဲမိုးတော့ပါဘူးရှင်ရရဲ့သာသမီအများရဲ့အဖေများကိုတောင်းစုပြီးတော့ဘာလို့ခေါ်လိုက်တာလဲအဖေများနေပါလို့ခေါ်တာပါလို့ပြောမှအဲ့ကိုတော့နောက်ဆုတ်သွားတာဘုမုတ်ရှင်သူကတပည့်တော်မှာအဖေတယောက်ပဲရှိရဲ့အဖေနေပဲလုပ်ပေးတယ်များမထည့်ပေးနဲ့ဘာမထည့်ပေးနဲ့ကဲနားလို့ဆိုဘုမုတ်တို့တော်လာစီပြည်တော်ဝင်ခါနေ့ကိုရောနာမင်းကြီးကိုမြတ်စွာဘုရားတရားဟောတာကိုအခြေခံပြီးတော့တပေါင်းလာစီအဖြစ်ကြီးလို့ရေးချယ်ညာတော်အပြင်ဟောကြားတော့အဖြစ်ကြီးဟောကြားတော့ဗိမိတာရမင်းနဲ့သာတက်ပြောကြည့်ပါပါလေဗိမိတာရမင်းကြီးသူသားရဲ့ဘောမှာဘလောက်ကြီးကျေးဇူးများဘလောက်ကြီးချစ်ခဲ့လဲဆိုရင်သူကိုယ်တိုင်သူသားကပြန်နေတဲ့ဒီကိုသူသားကိုချစ်ပြခဲ့အသက်ပေးပြီးတော့ကိုမချစ်ပြခဲ့ဘူးလားကြည့်ကြရဲ့အဲ့တော့တော့ဘုံဘုံတို့ဓမ္မကြီးကဆရာတော်ကြီးအမြဲတမ်းဟောနေတော့ဒါတော့ဘုံဘုံပြောတော့ဟုတ်ပြီနော်အဖေဂျေဇုဒီဘုံဘုံတို့ဗိမိတာရမင်းကြီးကိုကြည့်ပြီးတော့သူ့သားပေါ်မှာဘလောက်ချစ်လဲဆိုတာကိုကြည့်ပြီးတော့ပြောကြအဲ့တော့ဒီနေ့ဘုံဘုံပြောနေတာကဗိမိတာရမင်းကြီးမှလည်းပဲသားတယောက်ရှိဗိမိတာရမင်းကြီးမှသားဗနယောက်ရှိဘယ်လိုပါလဲဒါကြောင့်တဲ့မင်းပြောကြည့်ပါလေ။ဟိုးနာရဝင်တစ်ဖြည်းချင်းမှလည်းပဲသားတယောက်ရှိရဲ့ကာလပတိတာမောင်ကာလပြောကြည့်ပါပါလေ။မောင်ကာလပြောကြည့်ပါပါလေ။ဒီတော်ကောင်းလေးဗိမိတာရမင်းကြီးရဲ့တပည့်တော်သားနာမည်ကအာဇာတတပြောကြည့်ပါလေ။ဟိုးနာရဝင်တစ်ဖြည်းချင်းရဲ့တပည့်တော်သားနာမည်ကသူမတမီးရတော်ရှိရဲ့သားတယောက်ပဲပါလို့တူတီတော်သားလို့ပြောတာမောင်တာလဘယ်လိုပါလဲအဲ့မှာဗိမိတာရာမင်းကြီးသူ့သားကိုချစ်တာကြတော့လောကီစည်းစိမ်ချင်းနှံ့နေပြီးတော့ချစ်ခဲ့ချစ်ပြီးတော့သူ့သားကိုဝေစီရအောင်ထိပို့ခဲ့အနာရင်ကြတဲ့ချိန်ခါကြတော့ဘုံမလို့သူ့သားကာလကိုဘယ်လိုချစ်ခဲ့လဲဆိုတော့ငါသာတရားသွားနိုင်သူ့သားကတရားမနာခြင်းသူ့သားကတရားနာခြင်းရဲ့လားမနာကျင်တော့ငါသာသွားဘုရားเจ้าကိုသွားပြန်လာလို့ချင်းမုံဘိုးဘလောက်ပေးမယ်တထောင်ပေးမယ်တကောင်းပေးမယ်ပေါ့အဲ့တော့သူသားကမုံဘိုးလို့ချင်းတော့ကြောင်းသွားတယ်တနည်းအားအိပ်ပြီးတော့ပြန်လာတယ်နောက်နေ့ကျတော့ငါသာသွားကြီးတဲ့ပို့ပြီးတော့မုံဘိုးပေးမယ်သူသားကသွားတယ်ကြောင်းကြောင်းကပ်ပြီးအိပ်ပြီးပြန်လာတယ်နောက်ဆုံးကျတော့ငါသာမြက်သွားပြန်ဟောတဲ့တရားလေးတစ်လုံးမှတ်မိလို့ရှိရင်တထောင်ပေးမယ်တကောင်းပေးမယ်စားကြည့်ပြီးပြန်ပေါ့တသိမ်းသိမ်းတယ်တော့ဥစ္စေလိုတန်ဖိုးနေဆိုရင်တော့အဲ့တော့သူသားကတရားနာခြင်းတော့မဟုတ်ဘူးပတ်စံလိုခြင်းတော့မြတ်စွာဘုရားဟောတဲ့တရားကိုတိတိကျကျလေးမနာဘူးလားနားရခြင်းကသူသောတာပန်ဖြစ်သွားတော့ဒါဖြစ်သွားပါလေသောတာပန်ဖြစ်သွားတော့သူ့အပေနာရဝင်တစ်ခုပြီးတဲ့မုံဖို့ယူရရဲ့လားယူရရဲ့လားအဲ့တော့ငေချစ်ဥသူဆိုတဲ့စကားတိုင်းငေချစ်ဥတွေကိုလည်းမှားခြင်းနဲ့တသမီးကိုချစ်မယ်ဆိုရင်ချစ်တတ်ဖို့ပေါ့ရင်မကြည့်ဘူးလားဒီမကြည့်ဘူးလားပစ္စည်းဥစ္စာပေးတဲ့သာသမီတိကိုကျေးဇူးလည်းသိမှာမဟုတ်ဘူးဟုတ်ပြီလားသူကသူမထိန်တတ်ဘူးဆိုလို့ရင်လည်းအဲ့ဒီပစ္စည်းဥစ္စာကကိုသူကလည်းဒုက္ခပေးတယ်လို့ပတ်ဝန်းကျင်ကဒုက္ခမပေးနိုင်ဘူးလားဟောနာရဝင်နာရဝင်တည်းသူသားကိုချစ်ပြတာကြတော့ဘုံဘုံတို့မကောင်းဘူးလားအသိပညာပေးတာဗာပေးတာပါလေအသိပညာပေးတော့သူ့ဘဝလုံခြုံမကောင်းဘူးလုံခြုံမကောင်းဘူးလားဒါကြောင့်မို့ဘုံဘုံတို့ဒီကနေ့ပြောကျင်တာကငယ်ချစ်ဦးတွေကသာသမီကိုချစ်မယ်ဆိုရင်အနာတပိနှလုံးသားရဲ့ချစ်ချင်းတဲ့ဘုံဘုံတို့ချစ်နိုင်အောင်ကြိုးစားရအောင်ပြောပါဦးဘုံဘုံတို့ဒီနေ့မိဘကျေးဇူးတွေအလုံးကြီးမားတယ်ဆိုတော့မိဘကိုလောကီနည်းနဲ့ကျေးဇူးဆက်ရင်တော့ကျေနိုင်ပါမလားလောကီနည်းနဲ့ကျေးဇူးဆက်လို့မကျေနိုင်ဘူးဆိုတော့ဘယ်လိုကျေးဇူးဆက်ရမှာလဲဆိုတော့ဘုရားရှင်ကိုရောမြတ်ကဒုက္ခနိဗ္ဗာန်တမစိတ္တဝတ်မှာအာတတေတတံတံပဒဓမ္မံတံပေတိနိဝေတေတိတမတံပေတိပရိဒ္ဓံပေတိအာတတေတရာတရားမရှိကြတဲ့မိဘတွေကိုတတံတံပဒံတရာတရားနဲ့ပြည့်စုံအောင်လုပ်ပေးရမယ်နံပါတ်1ကျေးဇူးစံနေပြောကြည့်ပါပါလေနံပါတ်1ကျေးဇူးစံနေမဆုတိတရာတရားမရှိညာ
ဒရန်တရားနဲ့ပြည့်စုံစေဒရန်တရားမရှိ냐ဒရန်တရားနဲ့ပြည့်စုံစေဒရန်တရားမရှိ냐ဒရန်တရားနဲ့ပြည့်စုံစေဒရန်တရားမရှိ냐ဒရန်တရားနဲ့ပြည့်စုံစေအဲ့တော့မိမိရဲ့မိဘနှစ်ပါးငယ်ချစ်ဦးကိုတကယ်ဖြစ်တယ်ဆိုရင်ဒရန်တရားမရှိတဲ့မိဘတွေကိုဒရန်တရားရှိအောင် ပြုလုပ်ပေးရမယ်။အန္တန္တိဒရန်တရားမရှိတဲ့မိဘတွေကိုတတ္တံသမထဒရန်တရားနဲ့ပြည့်စုံအောင်ပရိဒံပိတိနိဝေတေတိကောင်းစွာမတေတိအောင်လုပ်ပေးကြပါဟုယေကောင်းစွာမတေမိန်ကြားခဲ့ပါပေသည်။ နိုင်ရတရားတရားမရှိ냐တရားမဲ့냐မိဘများအားယုံညာတတံဖြစ်ပေါ်လာအောင်ပြောကာရည်စုမွေကျေစုအထူးကြောင်သဘာနေဘုန်းတော်ဒီနေ့သူတော်ကောင်းတို့ဟာဝေးထားတဲ့စာရည်လေးထဲမှာဒီကြံပြီးပါပါရဲ့ ဘာကြောင့်ဒီစာရည်တွေဝေရတာလဲဆိုတော့တရားပွဲမှာဘုန်းဘုန်းတို့ချက်ချက်ပြီးတော့ပြောနေရင်ချင်းကြီးကြားမှာဆိုလို့ဒီစာရည်ထဲမှာတရားတွေပြည့်စုံပါပါတယ်တကယ်တမ်းကတော့ဒီစာရည်ဖတ်လိုက်ရင်တရားနာရတာနဲ့အတူတူပါပဲဒါတည်းပြန်ဆိုကြည့်မယ်တတ္တမေညာမိဘများအားယုံညာတတံဖြစ်ပေါ်လာအောင်ပြောကြရည်စု မွေးကျေစုအထူးကြောင်သဘာဝတည်းတရားသဘာဝတည်းအဲ့တော့ဒရန်တရားဒီတန်တာကတော့ဒရန်တရားဒီလက်နဲ့တူတယ်မိဘတွေကိုဒရန်တရားဒီတော်တန်တွေတက်ပြလိုက်မယ်ဆိုလို့ရှိရင်တတ္တာတိတာသုဒ္ဓဆာကပညာရှိဒီဥဒ္ဓမဆိုတဲ့သူတော်ကောင်းတရားတွေကိုလည်းကောက်ယူနိုင်တယ်ဒီမိဘတွေတရားတရားမရှိတဲ့မိဘတွေကိုဒရန်တရားဒီဥတော်တက်ကလေးတက်ပြလိုက်မယ်ဆိုရင်ဒီမိဘတွေကဒရန်တရားတန်တွေပြန်ဌာနတွေ ပြုလုပ်မယ်တိလာတွေစသည်မယ်ဘာဝနာတွေပွားများမယ်မကောင်းဘူးလားအဲ့တော့မိဘတွေတရားတရားရှိသွားပြီဆိုလို့ကျင်ဘုံဘုံတို့အစဉ်ပြေသွားပြီပေါ့အဲ့တော့ဘုံဘုံမိဘတွေကိုကျေးဇူးဆက်ဘယ်လိုကျေးဇူးဆက်ရမလဲလို့ဘုံဘုံမိဘတွေကိုကျေးဇူးအများကြီးတွေးတွေးတဲ့အချိန်ကမှနံပါတ်၁ရေးကြီးဆုံးဒီတရားတရားမရှိတဲ့ငါရဲ့မိဘတွေတရားတရားရှိအောင်ငါလုပ်ပေးမှာပဲဆိုပြီးတော့ဘုံဘုံတွေး ဒီကမှာရက်ရွာမှာဘုံဘုံတို့အလူဒါနာတွေပြုတဲ့ကိုကဥဆောင်ပြီးတော့ပြုလုပ်တဲ့ကိုတကားကြီးကိုခမီးတော်နဲ့ကိုရဲ့နေတော်ကြီးလည်းပဲဒီကမှာပြုလုပ်နိုင်အောင်ဆိုပြီးတော့ခွင့်အနှံ့နေသူတို့တွေရရှိအောင်ဆိုဘုံဘုံဖန်တီးပေးတချို့ကပြောကြဘုံဘုံလာစုကဆရာတော်ဘုံကြီးဦးနာရကတဲ့ဘုံဘုံရွာကတော့တိ အဲ့တော့ဘုံဘုံဦးနာရကဆိုရင်သူ့ရဲ့မိဘနှစ်ပါးမန္တလေးမြို့မှာအတူနေကနေကမိဘနှစ်ပါးကိုတကယ်ပြည့်စုံတယ်တကယ်ဆောင်းဆောက်အခုသူ့မိဘနှစ်ပါးတရားကြီးရရင်ဆုံးဆုံးနေတရားမကြီးကပြီးသွားတဲ့ဘုံဘုံတို့လနင်းနေကဘုံဘုံတို့ဆုံးသွားတရားမကြီးကအဲ့လိုဆုံးသွားတော့ဘုံဘုံကဟိုးကျေကွက်ကနေတရားဝဲပြန်လာပြီးတော့မေတော်ပြန်ပွဲကိုတိုက်ပြီးတော့နှုတ်ဆက်နှုတ်ဆက်ဒီဘုံဘုံပြန်တော့ လမ်းမှာလည်းတွတ်တွတ်ပြောတယ်မောင်နှံတော်ရည်မင်းကအရန်ကန်ကောင်းနေကွာမင်းလုံလဲလုံနိုင်နေမင်းမိဘနှစ်ပါးလည်းတတ်သိချင်းတတ်သိချင်းကြောင့်ရှိနေသေးတယ်မင်းမိဘကျေးဇူးဆက်ဖို့မင်းမမင်းနေကွာမိဘတွေဖြစ်ချင်တာလေးတွေအကုန်လုံးပေးစမ်းပါဘုံဘုံကိုပြောအဲ့တော့ဘုံဘုံကတပည့်တော်လည်းအာယုံရှိပါတယ်ဗျာမိဘနှစ်ပါးကိုတပည့်တော်လှုပ်ပြီးကျင်လာဖို့ဗျာ ဒါပေမဲ့တပည့်တော်ဒီဘက်မှာအောင်းငင်းအောင်နံပါတ်၁ဒီမိဘတွေကိုဂုံပေးကျင်တာနဲ့တပည့်တော်ဒီဘက်မှာလုံနေရဗျာလို့ပြောပြတယ်။ကဲထားပါတော့လေသူကပြောလို့ဒါကတော့မိဘကိုကွာတယ်မသိခင်မှာကြွေးပါသိရင်ဘာမှကြွေးလို့မရတော့ငါမိဘနှစ်ပါးရှိသေးရလားမရှိတော့ဘူးမရှိတော့သူကြွေးလို့ရသေးရလားကျေးဇူးဆက်လို့ရသေးရလား အဲ့တော့တတိယကျန်ရှိနေတဲ့မိဘကောမှာဘုံဘုံတို့ကျေးဇူးဆက်ရမယ်ဆိုတာဘုံဘုံတို့သိဖို့ရင်မကြီးဘူးလားအဲ့တော့ဘုံဘုံရဲ့မိဘတွေဟ
Kamu Brahmau don Jesus sama. Jema ni neng ajar don Jesus sama itu dilu tuidar. Tapi di Om Iba na pasu ada cermin ini tiadaan aje. Kadang di leh ya nabi. Ejo ngam Iba na balen ngam Jesus sama Oma we sura kamu di kene. Eri pun nak ganet sekarang jauh di kene sekian macam ni. Ejo baru Jesus saya mana lu kamu ni neng tu. Kerana orang ini tak boleh mibah napa, nampak dia boleh Yesus ni lagi. Terang dia agak, boleh ya lagi. Ya orang mana dia sunjat ni juga, dia canggu pun dia suruh uzin ya pihok kami lagi. Yang ni apa boleh lupa ya le, canggah buat apa lupa ya le, sunjat juga lupa ni. Aku uzin ya lagi ya, tu ti sejak ni tu sunjat ni way dia canggah pukul ni ya ni ya. Ha, ngada gayi tu, ha. Jesus saya, ya bi, ngada gayi. Ngadi lo di lo ni aye. Ia pemuah le, ambil le, jauh bi le, ambil. Jangan ni bahlo lo, bukan na lo bezi. Bahda ini lo lo aro, pun bi lo, ambil le, pemuah pun kan dia aye. Tunggu tu, ambil aye le, lo maya, mimlo ni aye aye lah. Niau. Elo dah orang ni pemuah le gayi tu, tu mana berapa hari kan orang juga demas juga malu orang bahda ini lo pun ya orang pemuah kan dia bege. Jadi nama uzen gaji ya lelaya ni, mata ya, lokaya ni, wo, tu mah mata ya, tu tu Yesus ya, kama wo mati siap. Aku bermulu gaji, kan kau ni tu caya mah. Kenapa orang bermulu? Terhadap yang macam ni, ni bangku bahu dia me, terhadap yang si orang pandi dia me, lokang dia, najis meta damenya, ni banya, yangnya dadam, sebala am. Yoga Yizu, Mwen Jizu, Adhu Jiyam Sabhani, Nara Nagua, Do Dilin Dilan Dambara, Do Dilin Dilan Menire Mivarigo, Dilan Masangrinjare Mivarigo, Dilan Dambara, Dilan Jizu, Aumdok Sampi Java, Dilan Longjomi, Dilan Ban, Koye Ngeche Ure, Pansi Nari, Koye, Aperagam Pei, Paragam Pei Bale. Nivari go, Aperagam Pei, Ankoa, Sanchang Nangme, Soye Ngo, Teke, Jesus Saya, Mayabula. Nyezabya, Koye Bhagamita, Turunga Minyigo, Jesus Saya, Nafanti, Ang Lok Pei Naite, Suraga, Aperagam Pei Pei Naite, Paragam Pei Pei Naite. Nipan Nagaji, Pun Pei Naite, Paragaji, Pun Pei Naite. Dila menyang, niwa nyang, saunya dila, cebala, yoga isu, muenjizu, adu jiang sabani, duda menyang, niwa nyang, tinyang duda, cebala, yoga isu. Mui Jesu, Adhu Jiyang Sabhani. Ero, Tuta Meni Yen Mivari. Tuta Diyane Jizho Naya Aung, Bhaududari Ne Jizho Naya Aung. Mivari Gu Mimi Ga Pandive Me, Tuta Sanya Pini Me Sune, Tude Jizho Sanya Yabari. Tomo Dine, Tujendo. Tunava Diyan Sukhando. Tak bermu lo tahu ni ciri ko, ini dah bermu degaji, bermu Yesus sama, cuma bagu mata bang ko mesuji lo ini, jangan lo mah bermu degaji tahu ni mah, tu lewa yang wedi lo ko ni ya tiada sekarang wenkan mah, tahu le suruh tiada sekarang weno tiada mana ya ulah, mana ya ulah, ko ni ya tiada sekarang ni naya ada zaman zaman di me. Birojin tu sahaja itu naya me tu ada makam mana? Esam birane salu isin, enam mule pandi birah makam mana? Orang bermu pandi birah kan lansi nak berkong me jauh jara ubama. Tapi lansi tak kongkan birah bermu lo ye, mina dekoh bermu lo Yesus sama, jemaah aku ya lah Yesus sama soin orang bermu lo dekai Yesus saya maya bula, maya bula. Jesus seni bermono tahun ini juga, mana ini juga. Dilam meni dia miwari ko, dilam si awam terah meni dia miwari ko,
ตัดอาศีอังตุตะเมญีเนมีบาริโกตุตะศีลอังภาศีลอังมาเลยมารุตันสุติสากะเมญญามีบาญญาอังลุญญาสากังสิบาลาอังโยกายีสุมวยเจสุอทุเจอังสัพพะเลสากะเมญญามีบาญญาอัง ลุญญาสากังสิบาลาอ๋อเปียวกายีสุมวยเจสุอทุเจอังสัพพะเนสากะเมญญามีสริยาเนี่ยนำโยวินโตนี่เนี่ยมีบาริโกสากะเนี่ยสัญจะปิสังเจเนี่ยฐานะลุจังเนี่ยใส่เลยขึ้นละอ๋อดูพี่ว่าพันธุ์ดีไปว่าเนี่ยเปียวไปว่า เจสุสัจยังไม่ยอมมาละยอมมาละไม่ยอมมาละยอมมาพระมุ่ยเด็กกามาจีพระมุ่ยเด็กกามาจีอ่ะยันนั่นยอดเด็ดดูจ่าเรื่องส่งลูกเกี่ยวกับอุมาดาวิริพระมุ่ยโลกีสีบัวเสมาบัวปามาโลกุตระเด็กเกี่ยวกับอะไรมาดูที่โลกีสีบัวเสมาบัวปามาโลกุตระ โลกีสีวะเสมาวะความมาโลกุตระโลกีสีวะเสมาวะความมาโลกุตระขณะมาวันนั้นตอนนั้นยานิมิตรสวาบยาบุมีเดนมีกุนดีกาตอนนั้นยังมุตานยังสวาบยาโลกีสีวะเนโลกุตระสีวะเยกว่าชาจักรบาบาเลเดียโลกีสีวะเดตูดะอังโลกุตระสีวะเดตูดะเดนิลันดีกุนยมยาโรนูอาเบียสุรมิตรสวาบยาโลกีสีวะเสมาวะ โลกีจีวายีเด็กที่ชนเจเนจีวายเจเนตัวเด็กเจเนอามีเจเนจุลจินสี่เด็กเกษีเนียเมดูน่าเลยอ่อนจอดเด็กเราหมดที่สิ่งเหล่านี้สิ่งนี้จ้าจ้าต้องได้ยามเมค่อยจ้าวิบันวีโรต้องได้ยามเมลูกที่ลูกจอดแล้วพ่อแม่เด็กกามาจีอาโรโลกีจีวายีอามีเนจีโรตัวโรเต็มที่เต็มสิ่งเด็กพ่อแม่เราอันนี้เนี่ยเต็มสิ่งเด็ก อเมริกันที่จะรู้ไปพ่อโมโนดีลูเรดีนายจ้าอเมริกันที่จะรู้ส่วนนั้นเราพ่อโมโนดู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 
ตัวเอ่อพ่อมัวเนี่ยเล่นเปียออดได้อมีต้าเปลี่ยนนี่แหละปริญญานี่แหละไม่จําไม่ได้มาเปลี่ยนนี่แหละพุทธมล่ะแกน้าว่าเราเปียวโหลดาก็พ่อมัวเนี่ยพ่อมัวเนี่ยมรณะคนเดียวสิเฉยๆโหลไอ้หนองจะว่าอมีรู้ปิรู้บ่มาไม่ปูเนี่ยอมีเนี่ยญีมาได้สิแต่ตุ้มมีตาตุ้มเนี่ยญีมานี่อมีเนี่ยเป็นเนี่ยอารมณ์หลุดออกเนี่ยเตียาบ่กูหลุพ่อมัวช่วยหน่อยเนี่ยอํานาญจอก็ ไม่ได้เป็นอารมณ์เราโดนเนี่ยเตียาบ่กูหลุพ่อมัวช่วยหน่อยเนี่ยอํานาญจอก็ไม่ช่วยหน่อยเออเปียวโหลดาก็บ่เปียวโหลดาเลยสิมีบ่กูเจตสึกเสร็จเนี่ยมาโลกีนี้แต่ซายินดอกก็นี้กูเลยอุตส่าห์ไม่เตียมาล่ะเตียมาล่ะเตียมาครับเอออู้พ่อมัวเนี่ยทีนี้พี่ตะกาจีกูรอพ่อมัวเจตสึกเสร็จแต่ธรรมลั้นช้องกว่ามาพ่อมัวตะกาอีย่างนี่อมีกูเลยซวยขอกูหลุรอดเลยอมีกีฬาชินเวมะลาเราไม่ติ อันนี้ที่เจ้าหนูที่เราเจ้าเวทีดอกเนาะที่เราจะเข้าเวียนเนาะอันนี้ว่าขอยามาเลยแกทำว่าดีพ่อมันดูสาขาเมียนี่เลยเมียนี่ตัวหนูนี่เลยมีบ้านดีกว่าดูดันเจ้าเอาดูดันเจ้าเอาพ่อมันดูไม่รู้ว่ามาแล้วรู้ว่ามาแล้วท่านที่เปียไหมบาลูเปียไหมนั่นจะเปียญาเมียญามีบ้านญาเอาแต่ญาเปียญาเชื่อว่าเราเอาเจ้ากายยิ่งสุ มุ่ยจิ้งจุ้ยทุ่งเจียงสบายดีปัญญาเมียมีปัญญาแต่ญาติญาติว่าเราเจ้าใหญ่จุ้ยมุ่ยจิ้งจุ้ยทุ่งเจียงสบายดีเออแต่เดินดินสังกับปัญญาก็ดีว่าเลย
Tada, Lila, Saga, Vinya, Arimara, Leni, Vyore, Dimara, Tuta, Deva, Chetai. Hello, Tadami, Diga, Mimago, Di Leni, Jesus, Same, Swin, Jede, Rudo, Di. Hello, Mimago, Jesus, Sadome, Swin, Di Leni, Jesus, Sadome, Swin. Nampak tada media mah di lenyu nganyu ne tiga ni buat ye mizila, ye mizila. Kukuran terhadiasi mah miba go terhadiasi Allah binan. Kau mana? Kukuran tilasi ne mah miba go tilasi am pandi pelu yang. Tawar taman luwe jang tada media miba go tadi tilasa dengu joran ne pemulu joran ne tu ye lah. Beljoran arah mana? บ้านเจ้าเนี่ยสุดหรอพ่อโม่ฮะมีวันดีใจใจพ่อโม่ฮะตีละปูวิโรสี่เดือนไม่เที่ยวละสี่เดือนไม่สี่เดือนไม่เที่ยวละเออมีวันดีอะไรเว้ยโอ้งานรู้ตาดมีอย่างตีละสี่อันตรงเนี่ยงานรู้ตีละสี่อันตรงมาเว้ยสุดหรอลามาแต่ช่วยตาดมีอย่างสี่เดือนกูกูเรียนเนาะตีละตามารีเนี่ยดีแต่ตีละสาขาเนี่ยเนี่ยที่ตัวมันรู้มีวันดีงานรู้เจ็ดสิบสามรู้ไม่เหี้ยสุดหรอมีวันกูเจ็ดสิบสาม กูกูรันตราเดียวสิอมรุเป็นมันอมีบ้างกูต้องพันดีดีเลยว่ายาวมาละตาจำบุกูรองรู้ว่ากูกูรันตัดดาตีละสาวะปีนยาสุเรตยาลีเนี่ยยี่ตัวมันเลวมาละเลวมาละเกี่ยวบีสุจิเมตตาดามีญาณมีบามีอาโยญาณดาดาเสบวาลาโยรายิสุ มุ่ยจิจูอธุเจียงสะบานีดีละเมญะมีบัญญาสังยันดีละเชวาลาโยรายิจูมุ่ยจิจูอธุเจียงสะบานีตุดาเมญะมีบัญญาติญาตุดาเชวาลา โยกายิจูนุยจิจูอธุเจียงสะบานีสากะเมญะมีวัญญาลุญญาสาระเทวาลาโยกายิจูนุยจิจูอธุเจียงสะบานีวิญญาเมญะ ตัณยาเจียนยาเทวาลาโยกายิจูมุ่ยจิจูทุเจียงสะบานีสะบานีตัณฑ์เดียนตัณฑ์เดียนตัณฑ์เดียนตีนามเมนีเดมีวันเดียวตัณฑ์เดียนเนี่ยเจียงลาอ๋อตบินีตีละตบตีเลตีละตัมระตีละเมนีเดมีวันเดียวตีละเดียนเนี่ยเจียงลาอ๋อ นิสิตังสาธารณะมาเปรียบเทียบหนึ่งนิยมดวงเดียดีเดียมีวารีกุศลเจ็บปีกันจินตานาเนี่ยเจ็บดวงละอ๋อทบิญญ์ปิญญ์ตั้งบัดดาปิญญ์เมนีเดปิญญ์เมชิจารีมีปานตั้งโกปิญญ์ตั้งบัดดาปิญญ์เนี่ยเจ็บสูอ๋อโลภิจาวาหุยโตโนกาตุเดียมยาจิงกรอมยาจิตี อ๋อจะต้องจำเป็นดีไม่จำเป็นบาปดีเดนีบ่บ่เรียกยากันเงี้ยเชื่อดูเรื่องที่วันเดียวกันเลยเงี้ยเชื่อดูเรื่องที่วันเดียวกันเงี้ยเชื่อดูสุดาการเงี้ยเชื่อดีกว่ามาเจน่ะ เงี้ยเจ้าอุริโกมาเจนโรเงี้ยเจ้าอุริเอตาริตามีเดียวสัตว์ที่ดูเลยมาเจนาก้าเงี้ยเจ้าอุริโกมาเจนาก้าตราดียาเนี่ยเจ้าอ่อนเด็กจ้าวตราดียาดีกูเย่กูวันเดียวเข้าใจมั้ยล่ะเข้าใจละเออเงี้ยเจ้าอุริโกมาเจนาดูดีอาจจะลงมาปุ๊บปุ๊บตีลาดีเจ้าอ่อนลงมาตีลาดีกูวันเดียตีลาดีบาดียาวะเลย มาดมีก็เจ้าสัมมาตาดมีก็พี่ออกมาลงเมื่อไหร่กูโบราณที่อะไรกูน่ากูว่าลูกที่ว่าล่ะลูกนั่งดึงดีกว่ามีบ้านดีกว่าคุณว่ามาเจน่ะเนี่ยชีวิตกูมาเจน่ะนั่นเลยละนั่นเลยละเออเนี่ยแบบตัวก็บ้ามาเจนเลยสิเนี่ยเจ้ามีอะ
นั่นยอดตรงตรงมันนี่เนี่ยดีดีดีจริงดีกาลากาสามีเราเต็มแรงกันเนี่ยดูด้านนั้นเนี่ยพมุโลดูจ้าวาดูเลยพมุโลมาเจนเนาะนอกจากกูว่าเราเจียนยาสีอ่อนเจียนยาดีดีเจียนยาดีพวกนี้เราคู่เชียงมาพมุโลเตยามาเตยามาลาเตยามาลาเออดีเจียนยาดีอ่อนเตยามาดีนาจ้าวาสาวจ้าวีดีพระเจ้าว่ากูกูรันดีเจียนยาดีสีอ่อนจูด้าจ้าวาดูเลยพมุโลมาเจนเนาะแต่เดี๋ยว ตีดาตูดาสากาปัญญาเป็นที่ว่าเลยตีดาตูดาสากาปัญญาเห็นว่าเรามาหัวเราะกันว่าตัดดาตีดาสากาปัญญาดูดีมาดูหัวโดนเลยเวทุกคนที่อยากคนละบาร์เรามาเชื่อกับพวกมนุษย์งาตามเจเด ตุ๊ดาดีวาเทบาลีวาเทบาลีตุ๊ดาดีวาเทตาลังเงี้ยชื่ออุลีกูมาเจนนะเงี้ยชื่ออุลีเอตาลีตามีเนี่ยมิวสันเจดีกูมาเจนนากาเลยเว้ยกูยังมีวาลีกูเจสุสัจเนี่ยส่วนนั้นตัดเด็กกูโกรันตัดดามีนาตุ๊ดาสากาปัญญาเนี่ยพี่สาวมาลวามาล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 าเงี้ยชื่ออุลีอะไรกูโกรันเนี่ยช่วยกัน ตาดมีเรียเลยเว้ยเอริกยานีเนี่ยกูโบราณที่สุดอ๋อต้องไม่สุ่ยตาดมีเนี่ยมีใบเอ๋ยจ้ามาเจสุกันอะไรเจสุสัตว์อะไรที่ไหนบ้างล่ะทุกคนเสียเนี่ยจะเป็นเนี่ยเกิดดีกว่าเลยเสียเนี่ยจะเป็นเนี่ยเสียละจะเป็นรูปย่อยจะเป็นมีอะไรน่ากูสังสารน่ากันเลยมีกูสังสาร อันเดียนเดียนอันนั้นสังสารจารุตุลีกวางกูเจ้าเจ้าจีนีจารุตัวกันเลยเสียก็มีอะไรน่ารู้สังสารเจ้าจีบอะไรมีอะไรน่ารู้สังสารมาอะไรอันเดียนเดียนอันนั้นสังสารจารุกวางกูเจ้าเจ้าจีนีจารุรู้เจ้ารู้จะเป็นอะไรเสียเสียจะทำมันนี่เลยเสียเจ้าดูแลนี่เนาะ เสียโยนีเดชันดาสุวาเลไม่ใช่นั่นจีวาราสุวาเลไม่ใช่นั่นอมีเนสุวาเลไม่ใช่นั่นบ่าวบุญยิ่งยิ่งเจนเจนนี่นั่นเนสุวาเลไม่ใช่นั่นเด็กเวทเจ้าเด็กสกาลีอะลูกเจ้าเด็กเสียเสียเลยกุกุกุสังชาเด็กเวทเลยกุกุกุสังชาเด็กกุกุกุสังชาเจ้าลูกบ่าวบุญเจ้าเจ้าที่นี่เจ้าสุตัวกันเลยพมุ่งเจ้าละน่าเลยละ ที่เราฟังเลยนี่บ้านเนี่ยตาดมีเลยที่เจ้าเนี่ยบอกกี่มาคุณอาการเสียงเสียงจะลุ่มวิบีร์นี่บ้านก็เดินตาดมีเลยสาวสาวเมตตาดมีอะไรเสียงกูสาวจำจำนั่นนั่นสาวสาวดูดูดูเจ้าเจ้าที่นี่จ้าสุเสียงก็นุ่งมาดอมแม่เนี่ยกูจะอยากกันนุ่งมาดอมแม่เนี่ยละที่เราฟังเลยแม่เนี่ยละนี่บ้านเป็นเมื่อเช้าอ่อนดีตาดมีสาวสาวไปดูยายละ ดาดมีเป็นเมื่อเช้ามีว่าก็สาวสาวไปดูยายละยายเนี่ยเสียงกันนุ่งเอาไว้ตามยินดูตั้งไปดูยายยามเนี่ยดาวิดีกูดาดมีอะกูจะก็น้าท้าออกมากูมีว่ากูจะก็น้าท้าออกมาถ้าจำมือมีว่าดีกูแรงงานเลยเนี่ยจะอุดีกูแรงงานเลยกูกูแรงกูกูกูสาวสาวมาเลยมาเลยมาละดาดมีอะไรเว้ยดาดมีวันเดียร์เนี่ยนี่กูกูสาวสาวดีเดียวตอนนี้เอาดีได้ไม่สุด มีบ้านเนี่ยตาดมีตาดมีเนี่ยมีบ้านมีด้านสุดที่พมุโลเจ้าเช่นยิ่งยันเรามีด้านสุดที่มาเจนเอาละมาเจนเอาละได้จากพมุโลตานาตีละภาวนาสุเรตยาลีที่พมุโลยิ่งมีจิวละเจ้าได้จากฉันดาอับบาญาจามันจวบซีเจงบอซีเจงบอกาเนียมมาดียาเอาดันมาจา เกณฑ์มาดูมาตานาบังเสียงดูดูงาเงี้ยชื่อเรื่องเป็นพมุโลเป็นเสียงมากาตานาบังลูดานาอุดมยาบวายยติมูบวายยติมูเรียกเงี้ยจีเนสุโลจินตานาโกกิโลมายามเอตานามีเรียกกิโลยังตานามีเรียกบวายยติมูเขียนเนี่ยเมื่อมีวารีกิโลยังมีวารีเขียนเนี่ยเมื่อตานาเรียกเป็นเรื่องนั้นกิโลชิบุกะจาระมีวารีเลยตานามีกุศลชาวตานามีอะไรมีวารีกุศลชาว มาเก้ามุนะมาเก้ามุนะจะที่เมื่อเช้าอับบาญาจามันสวา
Sīdhe-bhāgā Nīmādhīyā Audhāmajā Kēmādhūmā Tānābhāṁ Sīnyāndhūdhūmā Jīne-dhī-chēn-dhī-gālā-gā-sābhī-rāṁ-e-chī-ūrē-lē-vē-tānābhāṁ-e-gō-pāṁ-sīn-bhū-mālū-lā Tātami-yī-pāṁ-sīn-ā-pāṁ-dī-bhī-gō-tātami-yī-gō-sāṁ-e-gō-lū-yē-lā ตัวว่าหนูเลยรู้เยอะละตุ้มยาก็กูกำบอมาฐานะบันยิปันเซนโบปันเซนเป็นแม่ตัวก็สร้างเลยโบรู้เยอะละกูกูได้ปันเซนมาอย่างมาตัวว่าเราปันเซนไปรู้เยอะเลยละตัวว่าที่กูน่าจะเรียกเสียงกันน้องเราดอกกูกูดูกำมือเด็กเชื่อว่าฐานะที่กูเราเปลี่ยนทันทีเป็นอะไรไม่รู้เลยเว้ยกูกูได้ฐานะกูจริงจริงไม่ใช่กูฐานะบางกูปันเซนเซนไม่ใช่ไม่ใช่กูส่วนยาวมาละ ยาบ้ามาละยาบ้ามาละถ้าว่าเราพมุยะกระไรเนี่ยกระไรมาอีพมุยาสุกับพมุตระการเนี่ยกระไรมาอีจอมจัวอะไรก็เพราะฉะนั้นพมุยะพมุยะกระไรพมุยะขมิโยอีกตัวกระไรถ้าเราจุลบาจอดูดูจอดไปไหมอันนี้ก็ดูจริงจริงใช่ชีโอมายาไม่รู้ดูการไปไหมอันนี้ก็ดูจริงจริงใช่ชีโอมายาเข้าใจมั้ยล่ะว่าถ้าเรามีอะไรพันธุ์ดีไปเลย เงี้ยเชื่อเรื่องก็ติดกันเรื่องนี้ตรงนี้ติดกันเรื่องพวกนี้ยาวๆไปแล้วเพราะฉะนั้นโอ้โหว่าตอนนี้อ่ะพันธุ์ดีไปเลยเงี้ยเชื่อเรื่องติดกันเรื่องนี้เราไม่เชื่อละทงไปลงไปลงนี้เราไม่เชื่อละปรุงขยามาเลยเงี้ยเชื่อเรื่องขยามาไอ้เรื่องเงี้ยเชื่อเรื่องก็ลงกูไม่รู้ว่ามาละรู้ว่ามาละแล้วเรื่องที่เป็นตีลาเย็นเนี่ยไม่เย็นใจสว่าง ตีลาเส้นได้ชูไรดาวตีลาสองยามลาเปียวตีลาบังเส้นยันดูดงามตีลาเย็นน้ำไม่เปลี่ยนใจสว่างตีลาเส้นได้ชูไรดาวตีลาสองยามลาเปียวตีลาบังเส้นยันดูดงาม ดีแล้วบ้างก็ปั้นเส้นทำเป็นสูรุ่งจีนอ่ะเบรกันนี่ไปวิ่งตีแล้วบ้างก็ปั้นเส้นเนี่ยปกัวบัวเรามาอันเรียกเงี้ยโยกอะไรเงี้ยแต่สิ่งนี้อะไรตีแล้วบ้างก็ทำปั้นเส้นทำเป็นสูรุ่งสี่กูเก็บปอนี่เราหัวอันนี้โยกอะไรว่าล้านในมาเอามาละแต่สิ่งนี้ไม่ได้เอาละเออตีแล้วบ้างก็ปั้นเส้นนู้นจีนเบรกันไปเดี๋ยวสูร ปัญเจเนตุดานิเปรกังเปิมาเนจิวุริปัญเจเนจิวุริเปรกังเปิมตาดมีริปัญเจตาดมีริเปรกังเปิมอกุจาระพมโนตาดมีริอันเนเวติลาบันมาปัญเจโนเปรกังก็ป่วยนี่เลยเนจิวุริอันเนเวติลาบันมาปัญเจโนเปรกังป่วยนี่เลยนาอุนนาเปรกังว่าเปรกังป่วยนี่มาโรตาดมีเปรกังป่วยนี่มาโรมีบาบุเปรกังเปิมลูกบีนายมาละ เราเนี่ยก็เด็กตอนนี้ดีเลยเว้ยพมโนตีลาสุเรศานิจักก็อ่อนด้วยยามเนี่ยตีลาวันนี้ก็เป็นเส้นได้ยามเนี่ยเป็นเส้นนี้ก็ยังมีวันดีกว่าเนี่ยตีลาวันนี้เป็นเส้นนี้อ่อนพันดีไปยามเนี่ยนั่นยังไปยามเนี่ยสองชั่วไปยามมาเก่าหนาเก่าเนี่ยได้ทำมุจันสุจิเมตีลายันนะเวียนใจสว่างตีลาเส้นได้ชูไรดาวาตีลาสองยา มาลาเปียวตีลาบังเซียนยันดูดงาดูร้อนเลยตีลาบังผมไม่ไปยามาลาไปยามาลาตาดมีดุยเดตาดมีดุยเดไปยามาวาเปียตาดมีดุยเดเงี้ยเชื่อดุยเดเปรือดูปารากันไปเมะเปรือกันไปเมะเปรือดูปารากันไปเมะ อ๋อที่เราบ้างก็เป็นเจ้าหน้าที่ที่อ่างว่าแต่อันเดียวมันเกี่ยมุลาแต่ก็ไม่เจอุลาถ้าเราไม่พมโนที่เราบ้างก็เลยเป็นเจ้าเมย์เราต้องรู้ได้สักทีเมย์ถ้าเราเราต้องรู้ว่าพมโนบาวนาเป็นบาวามาเลยบาวามาเลยสิ่งนี้เนี่ยเนี่ยมาบุญจะฟังสิ่งนี้จังจะมีจ้า อาจารย์ท่านจะเก็บมาดูมาภาวนาเป็นเสียงเดือดดวงตาภาวนาตั้งในเป็นเสียงเมื่อภาวนาเป็นเสียงเมื่อ
ဆိုင်တဲ့ဉာဏ်ကိုအတက်ဆိုတာကဘုံဘုံတို့ဘာလို့လဲဆိုလို့ရှိရင်ဓမ္မဆိုတဲ့ဘာဝနာပန်းလေးလို့တယ်ဘာပန်းလေးလို့ວ່າလဲအဲ့တော့စိတ်တည်းဉာဏ်ကိုအတက်ဆိုတာကဓမ္မတရားတွေအမြဲတမ်းနာယူပြီးတော့ဓမ္မအတန်ကျင့်သုံးနေမှာဘုံဘုံတို့အစဉ်ကြီးမှာအဲ့တော့ဘုံဘုံကဒီဘာဝနာပန်းလေးငါမိဘနှစ်ပါးပန်းစဉ်ပြီးကျင်လိုက်တာငါရောမှာရှိတယ်ဘိုးတွေဘွားတွေဒီဘာဝနာပန်းလေးပန
ก็ว่าบุตรสมเด็จว่าจะได้ปกุฎิมีอะไรก็ยังมาเยอะแต่ทำไมจะได้ผลเนี่ยบิดอ่ะบุตรเอกว่าเรียนนักวิญญาณมีอะไรเช่นมันดีจ้าเอรบุญว่าบิดาเรียนเจริญสัมเนี่ยนายว่ามาชีวิตอ่ะผู้เรียนว่าเรียนเจริญสัมเนี่ยไอ้เสียเนี่ยผมมองใจตาเลยคนบุญเนี่ยนั่นสิกุศลกุศลอะไรกุศลอะไร เออภาวนาตั้งแต่เช้ามาสิกะก็เนี่ยนามาบ้านเนี่ยนามาเลยเออพ่อโมโนยอมยามเลยก็เนาะมีว่ากูกูน่ากูเจ้าเรียกเลยพ่อโมโนเงินนวลเลยเรื่องนี้มาเรื่อยเลยอันนั้นดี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 อันนั้นด
เออมีบ้างกูพ่อมึงว่าปลุกเจ้ามันเองสูตรตัวเองสิ่งนี้ดีกูจุดเด่นเป็นอะไรสูตรยังมีบ้างดีกว่าปูมีดอกมะกอกนะตัวกอกนี่พ่อมึงเจ้าหนี้กันดีกันนิดนิดดีสักการ์นิดนิดว่าตัวเดียร์ดีป่าเลยเนาะมีบ้างดีกว่าบางดอกเบี้ยมาเนี่ยส่วนยังแต่ถ้าเดียร์ชีเด็ดสิ่งนี้เชื่อเราว่าทันทีเดียร์ ย่าเราเนี่ยไม่ไปเลยเราเนี่ยยิ่งเรารู้เลยใช่ไหมที่สิ่งชอบอยู่แล้วคนนี้จะชอบเราดูแค่หนูมีบ้างเลยสิ่งที่มาดูแค่เส้นไม่ชีวิตเนี่ยตอนนี้ดูแค่หนูดูว่าเราหน้าตาดูแค่หน้าเวทีสุดที่เราดูอยู่เนี่ยมีบ้างผู้ดูยากจะมายากแต่ถ้าเรามีบ้างก็สร้างได้มาแล้วสุดแล้วก็ไม่ไปเลยดูแค่หนูดูว่าไอ้สิ่งนี้เนี่ยพวกเราไม่ใช่มีบ้างผู้ดูยากเอาไหมล่ะ ไอ้สิ่งนี้เนาะพวกเราไม่ใช่มีบ้างผู้ดูยากเอาไหมล่ะเนาะไอ้เรามีบ้างกูพ่อมันดูดีอะสิ่งนี้กูจุดเด่นเดียวสิ่งกูจุดเด่นเดียวในนาทีพยายามจะทำมาแต่ว่าชาชีเอล่ะเกิดมาเจอที่สิ่งนี้ยามยามเนี่ยมาบุญยามเจ้าบ้านสิเดียเจ้าเจ้าหนีจ้าอาจารย์จ้าเกิดมาดูมา ภาวนาบังเสียงยันดูดูงาสิ่งนี้ยามยามเนี่ยมาบุญยาจิตวิสัยเนี่ยจังจะนิจวะอัตตาจังจะเกิดมาดูมาภาวนาบังเสียงยันดูดูงาที่บังดูเป็นบังเสียงดูดูงามยามที่จะอยู่กูรันเกิดอุปนิสัยเช่นเดียวกัน เนี่ยเจ้าอุดอบามาเจนาเลยสิ่งนี้เจ้าอุ้มยาบามาเจนาเลยสิ่งนี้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 อุ้มยาบามาเจนาเล
ညီမနိုင်ငံလွတ်လပ်ရေးရအောင်လုပ်သွားတာကဘူချုပ်အောင်ဆန်းဒီညီမနိုင်ငံနဲ့လွတ်လပ်ရေးဖောက်ခင်ဆိုတဲ့ချေရကြီးချခဲ့အကြီးကြီးဘယ်သူဖြတ်ဖြတ်ပြည့်ရလားပြည့်ပါဗျာလူဖြတ်ဖြတ်ပြည့်ရလားပြည့်ပါဗျာအဲ့တော့ကိုယ့်အတွက်လည်းကိုနေတဲ့ကိုရရကိုဒေသအတွက်မှလည်းပဲကိုဘာလုပ်ခဲ့တယ်ဆိုတဲ့ချေရလေးကိုချခဲ့လို့ယင်းကြီးလား ကျေးရမှာဘုံဘုံတို့တုံးမျိုးရှိနံပါတ်၁ကဘုံဘုံတို့ဒီဝရရဲ့ခြေရာမျိုးအရှင်ဒီဝရရဲ့ခြေရာမျိုးပါခြေရာမျိုးပါလေဟောရှင်ဒီဝရရဲ့ခြေရာမျိုးကအစလည်းမကောင်းခဲ့ဘူးအဆုံးလည်းမကောင်းခဲ့ဘူးအင်္ဂလိပ်မာလာကြီးရဲ့ခြေရာမျိုးကြတော့အစကတော့မကောင်းခဲ့ဘူးအဆုံးမှာတော့ကောင်းခဲ့ဟုတ်တယ်နော်ရာဟုလရဲ့တမန်ရှင်မှာကတမလို့ရဲ့တမန်ကြတော့အစလည်းကောင်းခဲ့တယ် အဆုံးနဲ့ကောင်းခဲ့အဲ့တော့တို့တရားကျင့်တူတော်ရှင်တွေကိုဘုံဘုံပြောနေတာကအစကောင်းတာမကောင်းတာကိုအတားထားခဲ့တာအခုချိန်ရနေစာပြီးတော့အကောင်းဆုံးဖြစ်အောင်နေရမကောင်းလားကောင်းဖို့အတွက်ဆိုတာကဘုံဘုံတို့ပထမဦးဆုံးတန်ငါးပွင့်ပန်ရမယ်ဘန္တနာပွင့်ဗုဒ္ဓဗံဓမ္မဗံသာသနာပွင့်သီလပွင့်ဆရာပွင့်ယတိကြံကြံကြံဒီ ဒါနေကဘုံဘုံအနစ်ချုပ်ပြောမယ်တန်ငါးပွင့်ရှိတန်ငါးပွင့်နေတိရုံနဲ့ပြီးပြီလားဆိုတော့မပြီးသေးဘူးဘုံဘုံတို့ဘုရားဗျာရှင်ကိုရောင်မြတ်ဟာလည်းပဲဓမ္မပန်းကိုပန်းလို့တုံးတော့ကချွတ်တင်ဘုရားရှင်ဆိုတာဖြစ်လာတယ်ဓမ္မပန်းကိုပန်းစင်နဲ့တရဏမင်းသားတိလောကမှာလူနဲ့မြန်မာတတဝါအလုံးတို့ရဲ့ပူဇော်သူကိုခံတိုက်တဲ့ဘုရားမဖြစ်ဘူးလားဖြစ်တယ်နော် အဲ့တော့ဖရာရဲ့တပည့်တော်ကားဖြစ်တဲ့သံဃာတော်တွေဟာလည်းမြတ်စွာဘုရားလမ်းညွှန်ထားတဲ့ပန်းစင်ထားတဲ့ဓမ္မပန်းကိုမပန်းစင်ဘူးလားမပန်းစင်ဘူးလားအဲ့တော့ဘုန်းဘုန်းတို့ယရနာ၃ပါးယရနာ၃ပါးပန်းပွင့်ဒီဘုန်းဘုန်းတို့ဓမ္မပန်းဒီအတိကပါပန်းဒီအတိကလည်းဓမ္မပန်းကိုဖရာပန်းစင်တို့ဖရာဖြစ်ဓမ္မပန်းကိုပန်းစင်တို့သံဃာတော်တွေဒီဖရာရဲ့တပည့်တော်ကားဖြစ် အဲ့တော့ဖျားနဲ့ဖျားရဲ့တန်ဃာတော်တွေအားလုံးဟာလည်းပဲတရားဓမ္မတွေခုနပြောတဲ့မိဘတန်းဆိုတာလည်းပဲတရားဓမ္မတွေထဲမှာပါပါဆရာတွေဟာလည်းပဲတရားတွေထဲမှာပါပါအဲ့တော့မိဘတွေဆရာသမားတွေကိုဗုဒ္ဓနဲ့တန်ဃာဟာနန်းညွန်တာလည်းပဲဓမ္မတန်းကိုပန်းစင်ဖို့နန်းညွန်ဒီကနေ့တရားဝဲကြီးကျွတ်တော်ပြီးတော့ဘုန်းဘုန်းတို့တရားရင်နာကြတယ်ဆိုတာလည်းပဲဘုန်းဘုန်းကဘာတန်းကိုပန်းစင်နိုင်ရလဲ ဘုံဘုံကိုယ်တိုင်လည်းဓမ္မပန်းကိုပန်းစင်ပြီးတော့အခုဘုံဘုံတို့နှစ်နာရီပြီတော့အိတ်နေပြီလားပြောရလားတရားနာရလားဟုတ်ပါဘူးပြောရလားတရားပွဲတရားပွဲပြီးတာမပြီးလောက်ဘူးလို့ဖြစ်နေအောင်မလို့နားလည်းရလားဘုံဘုံပြန်အနစ်ချုပ်နေပြီနော်နားလည်းရလားအဲ့တော့ဖျားနဲ့တန်လာတော်တွေဟာလည်းပဲ သူတို့ပန်းစင်တဲ့ဓမ္မပန်းကိုတန်ဖိုးကိုတိပြီးတော့သူတို့ရဲ့တရားဓမ္မဝိညာဉ်တွေကိုမိဘတွေဆရာသမားတွေကိုပန်းစင်ခိုင်းတာလည်းပဲပါပန်းတယ်ပါပန်းတယ်ပါပန်းတယ်ဘုံဘုံတို့လောကမှာယောက်ျားမြတ်လားမိန်းမမြတ်လားမမေးနဲ့ဓမ္မပန်းကိုပန်းစင်တဲ့သူတွေမြတ်တယ်ဆင်းရဲတဲ့လူမြတ်လားချမ်းသာတဲ့လူမြတ်လားမမေးနဲ့ဘယ်လိုမြတ်တာလဲဓမ္မပန်းကိုပန်းစင်တဲ့သူမြတ်တယ် ဆရာကြီးနဲ့တပည့်ဘုရားကလည်းမမင်းနဲ့ဓမ္မပန်းကိုပန်းစင်တဲ့သူမြတ်တယ်မိဘနဲ့သာသမီဘုရားမြတ်ကလည်းမမင်းနဲ့ဘုရားမြတ်တယ်ဓမ္မပန်းကိုပန်းစင်တဲ့သူမြတ်တာပဲနားလည်းရလားမှန်ပါဗျာဟုတ်ပြီဒါဆိုဘုန်းတော်ဓမ္မပန်းကိုပန်းစင်တဲ့သူတွေကြည့်ဓမ္မပန်းကိုပန်းစင်မှလည်းပဲဘုန်းဘုန်းတို့နောက်ပြောတဲ့ပန်း၃ပွင့်ပန်းဘယ်နှပွင့်လဲဒါပန်းนี่လေဒါနပန်း သီလပန်ဘာဝနာပန်တန်တွဲကြည့်သာသနာပန်သီလပန်ဘာဝနာပန်အဲ့ဒီပန်းသုံးပွင့်ပန်းစင်နိုင်ဖို့အတွက်ဆိုရတယ်ဓမ္မပန်းကိုပန်းစင်ကြရတဲ့ပုဂ္ဂိုလ်ဒီသားလေအဲ့ပန်းသုံးပွင့်ကိုဆက်ပြီးတော့ပန်းစင်နိုင်မှာဓမ္မသုံးပွင့်မပန်းစင်နေဘူးဆိုရင်အဲ့ပန်းသုံးပွင့်ကိုပန်းစင်ဖို့စိတ်ကူးကိုမကြည့်ဘူးမပန်းစင်တော့ဘူးဆိုလို့ရှိရင်လည်းပဲ ဒါနမပန်ခြင်းနေရာဥစ္စာမွေးတဲ့ဒီဥစ္စာမွေးကလူဘဝအောက်ကြောက်ကြရှိတဲ့ဒီဒါနမပါသွားတဲ့ပုဂ္ဂိုလ်ဖြစ်နေရာဘဝတိုင်းဆင်ပြေရလားမဖြစ်ပါဘူး
ดูเนี่ยเรื่องอีสิ่งที่เดียร์นานี่แกเองก็มาถ้าหน้ามาบ้าแกเรื่องปกุริอ่ะลูกมันเสียงดีเราเดียร์นานี่เองละนานี่เองละแล้วกูดีแล้วเรื่องปกุริบีชันแล้วเรื่องปกุริป้าปกุริเลยเดียร์มันอะไรปกุริอ่ะสิ่งเรื่องปกุริป้าเจ้าเนี่ยเรื่องพ่อโม่หนูกูน่ารักพ่อโม่ชาดีเกเรเดียร์นานี่กี่จีบบ่ดีอ่ะพ่อเดียร์เดียร์สุดยอดอ่ะพ่อเดียร์ส่งเยี่ยส่งเยี่ยนนะ เยอะนั่นเดียวจูงจะไม่จำเป็นจูงจะกระว่าลุ่มเอว่าบุรีอ่ะว่าจะเรื่องเดียวเลยกูไม่น่าอุ้งใจไอ้ปกติภาษีเอวีกระว่าดูสิเอ็มจะตัววีล็อกมาสิ่งเอ็มเลี้ยงอยู่สิสิ่งเอ็มจะเป็นอยู่สิเอ็มเราว่ามีสิ่งเอ็มเป็นอยู่สิเอ็มมีสิ่งเอ็มเนี่ยปฏิภาษีเอ็มเนี่ยปฏิภาษีเอ็มนั่นเป็นเนี่ยก็เฉยสิ่งเอ็มนั่นเป็นเนี่ยก็ นั่นเป็นตัวงาพ่อโม่หนูบ้านสิ่งเอเลจูคนยี่สิ่งเอเลนั่นเป็นลีกานั่นเป็นตัวงานั่นเป็นลีกาอติสิ่งเอเลนั่นเป็นลีกาบ้านสิ่งเอเลยี่สิ่งเอเลนี่สิ่งเอเลก็ยังชาลุยาเลยพ่อมาอันนี้เดียวไม่ใช่จูด้าเองเช่นนั้นนี่เราจะจูด้าเราเช่นสิ่งเอเลถ้านั้นมาบอกเลยปู่ถ้านั้นเป็นเราไม่เป็นเช่นนั้นปู่ก็จะบอกสิ่งเอเล เช่นเช่นเดียวกันมาลูกบีลูกบีลูกลงเนี่ยมาดูว่าพ่อโม่หนูคุยเช่นเดียวกันแต่หน้ามาบ่าวเราจริงๆแล้วมันเดียร์เราจริงๆมันเดียร์เราคุยเรื่องคุยเรื่องแล้วไม่รู้เอาละเดี๋ยวมาส่งอดีตเช่นเดียวมาพ่อมาบ่าวเลยอดีตเช่นเดียวกันนะลูกค้ามาเช่นเดียวกันเดี๋ยวว่าไปแต่อดีตสุดแล้วก็พ่อโม่หนูจะมาลูกเดียวพ่อโม่จะมาเลย บ่ได้ยังบุษย์นั่นเลยจะมาสิ่งยิ่งไม่ใช่ยิ่งสิ่งยิ่งเว้ยพลาดที่ตัวเจ้านั่นเองจงกระว่าดูมวยพาดูมวยว่าเลยที่ว่าว่าเลยที่ว่าว่าเลยดีนี่ดีนั่นอะไรสุดหรอบ่ได้ยังที่อะไรนั่นอะไรสุดหรอลูกเสียดีบาลูกเจ้าหน้าเลยละทุกคนไปดูไม่เอาละที่ไปดูไม่เอาละนั่นก็ เราจะพอจะเดียร์สุดแล้วพอจะส่งยังส่งเยอะนะเยอะนะเดียร์จูด้าบุญจันยาบังกะกระว่าลูกชันตาโอ้ลูกชันตาบ่อยจะมาสุดเลยที่จะมาเป็นนี่เป็นเส้นได้สุดตานาเล็กตุ๊กตุ๊กตานี่ตีลาเล็กตีลาเป็นเนี่ยตุ๊กเป็นเส้นได้บ่อยบ้านาเป็นเนี่ยตุ๊กเป็นเส้นได้บ่อยที่กันนี่บ้านี่ก็มีเรื่องยี่เรื่องยี่มาเนี่ยพ่อแม่จีน่าก็ กูโกรธจะมาบังกูบังเซน่าองจูด้าวะกูโกรธบังเซนี่เหรอกูยังเงี้ยชิรุมีวารีกูเลยเว้ยจะมาดีดีดีเช่นไรอ่ะอ๋อพ่อโม่หนูกูรู้เตียวเว้ยจะมาเตียนี่นาคันเตียวเว้ยเพื่อนบีเตียดีดีดีกูรู้ดีชิลายอ๋อพ่อโม่หนูพันดีเว้ยไหมจุ๊ยเจนเน่พ่อโม่หนูตะกายกูมาเพื่อมาลาเพื่อมาลาดูว่าวันนี้พ่อโม่ดีนี่วันนี้เลยเตียนั่งเลยยังละ มาเลยยังละดาราพ่อโม่หนูเงี้ยเจ้ากูตัวเตียงอะไรบ้างเลยเงี้ยเจ้ากูดีกว่ามาเจนาก็ตาดำมีดีเจ้าสัตว์ดำสัตว์ดำสามนิวานีตุลุกับตีกาจะมาตีจามาเจ้าจีมาเลยเจ้าสัตว์ดูเวพ่อโม่ตุลุกบอกเจ้าดูยาเออพ่อโม่เงี้ยเจ้ากูดีกว่าเจ้าสัตว์สัตว์ดำเลยตะเคียนเจ้าอะไรบ้างเฮ้ยกูมาสามนิวานีกูโกรธพ่อโม่หนูมาเล่ามาละ ไอ้เจ้าจีโกลมาโกยาโกซามาโกยาโกตัวมาโกยาโกตัวมาโกยาเออโกลมาโกยาไหมโกมโนยโกยาว่ามาละโกกันเนี่ยโกตัวจีเนี่ยสุดจะได้กับโยนิโยยาเยล่ะโกโบราณเนี่ยโกตัวมาไม่ยอมมาละยอมมาละ ถ้าเราโมโมโนเนี่ยจะรู้ได้เลยก็รู้ยังจะสุดสัตว์ธรรมสามนี้เนี่ยตุลุสัตว์เลยเว้ยยี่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 
ဒီလိုမျိုးတော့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 ဒီ
มีวารีบุญเจริญดีกว่าทานาบันดีนาบันภาวนาบันนี่ปัญสนาเอาทุกข์ได้จากว่าลูกพ่อแม่มาเจริญมาเลยพ่อแม่ไม่กล้าองค์ละเทียนเสียงกุรอมเนี่ยเจริญสันนิปัสสนิเลยเทียนเสียงกุรอมเนี่ยก็ตัวเราเนี่ยตัวใหญ่มากเองกูนาเกินที่เอาที่เอาที่เอาไปเลยเจริญสักเกิดดูตัวใหญ่ไม่รู้กูเลยเว้ยตอนนั้นเนี่ยพี่มาจะพี่ก็ ตัวดาบมหาตัวดาบเชี่ยวเตียวบีโรจีจูสักเกเรเอรากูลูตลุงบูจีเรลูบูจีเรลูปมุนุโลกาดูการีกาเจ้าจ้าถ้าเราโมจีจูสันนิเอสติจามันเนจีจูสันนิดีอาการสมาลูปมุนดินิยาเจ้าจ้าเย็นปมุนเย่เป็นเชื่อวิญญาณดูสุเรเตียวบูที่มันนิโกงจันเป็นสังกับบาเมเกอาโลนัยสุดาดามเนีย มีวามยาอายโยนยาดัดดาเชื่อว่าลาเปล่าไรจื้อมวยจื้อทุจริตสบายดีตีละเมียมีวามยาสาวยาตีละเชื่อว่าลาเปล่าไรจื้อ มุ่งเจริญทุกอย่างสบายดีตุดาเมียมีวามยาตีนยาตุดาเชื่อว่าลาเปล่าไรจื้อมุ่งเจริญทุกอย่างสบายดีสาระเมียมีวามยาลุงยาสาระ เจ้าอาอิสุมุ่ยเจริญทุกอย่างสบายดีสาระเมียมีวามยาลุงยาสาระเจ้าอาลาเจ้าอาอิสุมุ่ยเจริญทุกอย่างสบายดีปัญญาเมีย มีวันยาตัณยาปัญญาเจริญวาลาเจริญยิ่งเจริญทุกอย่างสบายดีทารมุอาลุนโดนิจุญญาเนตังเนตมิเงนิเงนิงานเนนาเกนุสัตติญญาเตียนจึงเป็นตัวสัญญาเดี๋ยวมาบุญนั้นเป็นดีหรอมีเหตุการณ์อะไรที่ ทุกการเดินทางที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กูเล่นนี่เอาที่ไหนจะว่าสิทุกการที่จะทำที่กู
ตัวเราเนี่ยมาอุ้ยได้ยังว่าอามากันดูได้ไหมบุญนั้นต้องรีดาบังอุดรกันด้วยบุญนั้นต้องรับจอมาจงโยกันได้เลยแค่เจ้าเป็นยี่ได้เลยยี่จังทำไมเงินดูไปสุขวันยาเดือดกันละกามาบังดูกันด้วยสายยันต์สุจางกงก็มาจางกงก็ สายยันต์ธรรมดาอีกแต่นำบ่าวนาเดียริบุปผาเมียไล่จับบ่าวกันด้วยอาดงไล่จับบ่าวกันด้วยมามาเดินเดินมามีมันเดียวจับบ่าวกันเลยมามาเดินเดินไปเดินมีลุงมีสิวายองบางส่วนเนี่ยที่เชียงกงมันนี่จับบ่าวกันเลยยังกูว่ากูจะกูส่งมันเดียวส่งมาโอวาลาบีกาโอดงมากันที่นี่กันกันมาบังดูอย่างกันดูอาอามากันนับยาดูอี อันนี้ตอนนี้บางท่านจะสมมาอันโดโซอันมาโอวันดาบันดีดีสาธุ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 ส
ก็ดีว่าป้าอะไรนะตั้งแต่ปีเดียวแต่ตอนที่กูได้พบคุณย่าก็ดีว่าตั้งแต่ที่กูสามีมาป้าผู้จ่าดูดวงเวทเตือนใจสกัดดูดวงไปไปยันดีใจหรอเป็นใจอะไรเนี่ยจะทำยังไง ทาดูทาดูทาดูเชียร์ยาเราจะร้องมาพูดดีด้วยแต่บ้านเราเนี่ยแต่ก็จะเอาเวทมาแต่ถึงจะกูเลยไปสารุสมารุวันอยู่แล้วสิ่งสกัดดูดวงไปไปยันดีใจกับปัญญาไป ตาดูตาดูตาดูแต่เอาไว้พิจารณาด้วยแต่ฉันจะลุ้นเชื่อคุณอยู่ที่ตอนนี้มีตาดูมาคุณอยู่มาด้านหลังเนี่ยนักการยาอยู่ไปไปยันลีตาตัวพิจารณาไปเนี่ยตาดูตาดูตาดูเดี๋ยวเอาไว้พิจารณาด้วยมาปุ๊บจะคนเดาต้องดาวจะเฉลยลุ้นได้ไปไปยัน ตาดูตาดูนี่มีดีสินะก่อนทำไหมตาดูตาดูตาดูกูเท่าตาดูตาดูตาดู ชาวเรือดีดอกตาดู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  ตาดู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 อะไรเจ้าลูกเจ้าเนื้อจับเป็นอะไรตาดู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  ที่ว่าอะไรนะยูนิเทมาตาดูตาดูตาดูเชื่อยาสินาจอบไปไปยังลีจ้าจอบไปจ้าไปเลยสิ่งเล็กจะไปสุดตาดูตาดูตาดู อาดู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 อาด
ปัจจัยเนี่ยปัจจัยมาปัจจัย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 ปัจจ
du, ta du, ta du, li sa ba. Cô đào chà đô, sa dung đê, cô đào chà đô, sa lê yê. Tức cho lươn bà, lươn bà bà yàn, lươn bà tòa bè, bè gia bà rì bà. Ta du, yê, ไปยังตะบี้รอโยติโยเซนเจญญาอศีลกาอศีลญาเตยพระอริยะโรเวโรมารุติยะนิยะกะอะโตตะบองนาภิอะภีนิอะภีอะมะนิพพานเจตสัตตะมะตะเวงโกอาจารย์ผู้เย ปาติญจีอุปิญชุนิญจีปวงจีโตอายีสุเยปาตมียีตะสุนันติตังวันติญญุเนอังคาเจหานะนิจาโกตมิปะนะปะอายีสุเยโตติญชุนโตเมยีตมะยองเซ ธรรมยองเสธรรมสัจจะโอเตนโตโอเตนดาญาเนตายะละจาโตเตยะจิตติโรสิโตสัจจียาโตตีระกุโตตีระลิงวารุหิกิยาปุญญาชัญญาเนียจิตโตนิพพานโตอิกายะอ ยัสสานังติสิบาสีตาอิสิญญะเตยอิสิญญะเตยระเวโรเวโรมารุติอเกยิญญาตันตระวินัยจินเนยะญาอังอีนิโกเตยจินโกอสะกุเยสีเยจินนิยะกินเยตัตตังมาโกตอนินจิติ ลุมกานไหนก็ปกโกจูปกโกญญะญาเสียบาลุอีอศีญญะเตยอศีญเตยตะระเวโรเวโรมารุติมังลีตังวันตะญุเนญะอองตาจีวาอาจารย์ญุเยเตยาเวกุตุชินญาเตยาเวคิญญะเย มาติกุตุเจญญาอาระกุตุเจญญาสุปองเยสุปองเยปุญญะยะโตทานะกุโตเตยานายะโตตังตังวิจาสิรณาปังโลอิอภุภาวะโต31ปุญญะจินเลจะกุโตทุกขิตา ตถาคตบังดูอาอเมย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 ปิริบาโรอิอศีญญะเตยพระอริยะโรเตยโรมารุเนอัญญีอเมยปุถุตังมุหิอภุภาวะโตยาตะบงดูจีโตไส้นะเตยจันมาจันดาลัญญาตะติสัจจะบาติโต กุโดอเมยอเมยวิรังมุจจะบาโกอาตุตาตุตาตุกุโดอเมยอเมยอเมยวิรังมุจจะบาโกอาตุตาตุตาตุกุโดอเมยอเมยอเมยวิรังมุจจะบาโก
ยาวีสุรเดียเวนัสสะกะยาดีเปะมะเดียเวเตเรียยูโลเตเรียยูโลเจ้าเจ้าชินชินลังเวนโซเจ้าเจ้าชินชินลังเวนโซนองนิมานันดีโนเวนองนิมานันดีโนเจ้าเจ้าชินชินเตียเวสิปองนิญญาปะเวนเว ทีนี้เนี่ยพ่อหมอเนี่ยเตียงไปดีแล้วปิดตาดีอกุโลพ่อจ๋าเนี่ยเสียรอพญาก็ธรรมดินนาคุโตขึ้นลูกนายอยู่ยาได้เตียงน่ะปริตตะบาตุรกองโลก็ธรรมกันกงโลเปลี่ยนสงยินเปลี่ยนสงยินนองนิมาแลดีโลเวนองนิมาแลดีโลเวเออพ่อหมอก็กันสงจาโลทีนี้พ่อหมอ ยายามาสิเนจาเรเตียจิเกนตุโรเซนเนวายานิโจซะมาสิเนเยเปยอกะเตียจิเกนตุโรเซนไตจาบังตุโรกองโตโบพะมุนโตเตียะริมะนายาอูลานายาริพะมุนโตจีเนตโตพะมุนโตชีถั่วบ่อลิพะมุนวาเตียไตมโหตะบุโซรเนเนเวพอยาละมะเมนิติมาซวยนะพะมุนโตตองญะอเนจงเตียเวจิมะมาဖြစ်ပါတယ်အဲ့တော့ น้องเด็กมาว่าเราในงานจอดมาที่อยากเสียเราพยายามที่อยู่เต็มที่เราพงศ์เราเตรียมไว้ลงมาบอกแต่ทีนี้ก็เราพงศ์เราทำไมถึงเสียจะมาที่นี่สันดาห์ของพ่อตัวเตรียมเนี่ยพงศ์เราทำไมก็ไม่ได้ที่ตุ้งเชียร์ที่ตุ้งชาวบ้านแต่สาวๆนี่เจ็บไปเลยแต่เราน้องเด็กมาว่าเราต้องเตรียมกู้เรามาเปล่าจะต้องเตรียมกู้เราเนาะ สตองเต็งโกบมอลาเมนเนี่ยเตียเวจิมบับวะด้วยยาวเสียเราพยายามเอาอะไรกันอยู่ที่เราลาเมนเนี่ยมาติดเดียวได้เชิงกาละกาละมาพมุนโตเตียเวจิมบับนายเดบมอยังพมุนเจสตองเต็งพมุนกงนกจงบีโลดูจามาเลยอาลงตาลุปวิวาดูตา นั่งเวียรอมีตุเรียยูโลตุเรียยูโลพระเจ้าชินชินลังเวนโซจำกงลงจันทร์มาเนนดีโลเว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 นด
ကျေးဇူးတင်ပါတယ်ကုသိုလ်ဆရာကျေးဇူးတွေအမကောင်းတာဟောအားလုံးပါလေဘုံဘုံတို့တရားဝတ်ခြင်းများလို့ကြတဲ့ပုဂ္ဂိုလ်တွေလည်းဘုံဘုံတို့ကျေးဇူးတင်တယ်ပါတယ်ကုသိုလ်ဆရာဝတ်တော်လုံးမတန်ကကျေးဇူးတင်ပါတယ်ယန္တိစေတ္တကံဒီပြီးတော့ဘုံဘုံတို့ဟောကြားတဲ့တရားဓမ္မတွေကိုလာနာယူကြတဲ့တရားကျင့်တူတော်ရှင်တွေကိုလည်းဘုံဘုံတို့အလုံးမတန်မှကျေးဇူးတင်ပါတယ်ကျေးဇူးတင်ပါတယ်ဒီနေ
ตัวเราจะรู้สะดงเดียดีดีทุกข์สะกองเดียดีดีทุกข์ดูพมุนดูตั้งนับมาเลยถ้าเราไม่พยายามอีกแล้วพยายามเห็นตัวอีกพยายามไม่เห็นเนาะดูอีกพยายามอีกแล้วแต่สมัยเดียวว่าดีว่าดีที่สุดเนี่ยพยายามเว้นดีดีว่าดีนั่งเว้นยาดอนีกูดูเรียอยู่เนาะยอดยอดสิ่งสิ่งนั่งเว้นโซ่กันก่อนเราเปลี่ยนใจ นามเนี่ยมาเนี่ยดีเลยโยโย่สิ่งสิ่งเดียวเว้ยสุบานียาบาเวเนอาลงกุบานีมุสลาบีคงตารุมคงเนี่ยกุบานีนั่นสักนะเจ้าดีเนี่ยเดียวเว้ยกูแค่นามุสลาบีเนาะปวดตาหนาเนี่ยติญญาเราสู้โอ้ยจ้าตาหนาสีดำเลยเดียวโอ้ยจ้าตาหนาสีดำเลยเดียว Pauja, tada, sijam, dekatu, tada, tada.